นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ มือลุกตามสบาย นั่งตามสบายนะ ขอโอกาสพระเจ้าพระสงฆ์ทั้งหลาย ขอเจริญพรญาติธรรมทั้งหลาย แล้วก็ขอโอกาสพวกนาคที่มีโอกาสเข้ามาบวชในพุทธศาสนา ถือว่าชีวิตของเฮานี่ถือว่าเดินทางมา ถ้าพูดเป็นภาษาธรรมะนี่ เรียกว่าสูงสุดก็ว่าได้ ถ้าพูดถึงวิสัยธรรมะนะ แต่ถ้าพูดวิสัยโลก ก็ยังบ่ทันแน่นอน เป็นของเฮ็ดได้ยาก การบวช ถ้าเฮามองแบบฆราวาสมองพระนี่ เฮาก็เห็นว่าเพิ่นก็บ่ได้แตกต่างจากเฮา เห็นเพิ่นไปเพิ่นมา เพิ่นไปบิณฑบาต เพิ่นขบเพิ่นฉัน เพิ่นหลับเพิ่นนอนต่างๆ นี่ เฮาก็คิดว่าบ่ได้แตกต่างจากเฮา นี่คือความคิดของพวกหมู่เฮาทั้งหลาย ที่จริงแล้วบัดนี้ ถ้าพระที่ยึดหลักพระธรรมวินัยคำสอนพระเจ้าจริงๆ นี่ บ่แม่นเด้ ญาติโยมมองเห็นนี่ นาคมองเห็นนี่ นั่นคือเห็นส่วนหนึ่งของร่างกายสังขารเท่านั้นเอง ส่วนข้อวัตรจริงๆ ปฏิบัติจริงๆ นั่น มันบ่แม่นซะแล้วบัด มันบ่แม่น ความคิด ความถี่ใจ ความละเอียด แตกต่างจากคนเฮานี่หลายเท่าเด้ ถ้าจิตใจบ่ละเอียด บ่สามารถอยู่กับธรรมะได้ มนุษย์ คนเฮานี่ใจหยาบ ฉะนั้นต้องอาศัยธรรมะ เข้าไปขัด เข้าไปขูด เข้าไปเกลา จั่งสิมีความละเอียดเกิดขึ้นมาได้ ถ้าพูดถึงการหลับการนอนนี่ก็ มันก็ผิดแหละ พวกเฮาเฮ็ดบ่ได้เด้ บ่ได้เว้าเรื่องขั้นพื้นฐาน ที่คนมองบ่เห็น พระจริงๆ นี่ พระที่บวชมาใหม่ๆ คือพวกหมู่เฮาสิบวชมื้ออื่นมื้อฮือนี่แหละ ถ้าบอกสอนกันจริงๆ นี่ ก่อนหลับก่อนนอนก็บ่ได้แตกต่างจากญาติโยมคือกัน นั่นคือมีแม่นสิสวดมนต์ ทำวัตร ไหว้พระยามแลง ยามเช้าก็ตาม แต่ก่อนนอนต้องกราบพระคือกัน นึกถึงคุณบิดามารดา คุณพระพุทธ พระธรรม พระสงฆ์ คุณพ่อแม่ครูบาอาจารย์ด้วยกัน ในกราบพระคือกัน แล้วก็นั่งให้จิตใจกำหนดลมหายใจเข้าออก ประมาณจัก 1 นาที 2 นาที 5 นาที 10 นาทีก็แล้วแต่ ให้มันได้พุทโธจริงๆ บ่แม่นว่าเฉยชายไปทั่วทีปทั่วแดน บ่แม่น ให้มันได้จริงๆ จัก 1 นาที 5 นาทีก็สุดแท้แต่ แล้วก็นอน แล้วก็อธิษฐานใจลงไป ว่าข้าพเจ้าจะไม่ยินดีในความสุขในการนอน แต่เพื่อพักผ่อนของสังขาร รู้สึกตัวเมื่อใดจะตื่นเมื่อนั้น นั่นจะบ่เอาความสุขในการเอนกายเลย เห็นบ่ ถ้าพูดเดียวกับครูบาอาจารย์มาแต่ก่อนนี่ แต่ก่อนหลวงพ่ออยู่กับครูบาอาจารย์มานี่ คำว่าเอนกายนี่ บ่มี แต่ก่อน หมายความว่านั่ง นั่งจะบ่มีเก้าอี้ นั่งเก้าอี้อยู่แต่จะบ่เอนเก้าอี้ บ่พิงเก้าอี้ แต่ในขณะนั้นร่างกายสังขารเฮามันยังแข็งแรง ก็บ่ค่อยมีปัญหาหยัง แต่ถ้าเฮาไปเอนกายพิงเก้าอี้ นั่นก็คือถืกฮ้าย ถืกดุ ถืกว่า เพิ่นป้องกันบ่ให้เฮาเสียมารยาท ท่านเพิ่นจึงบ่ให้ยินดีในการเอนกาย แต่ในที่นี้หมายถึงการนอน จะไม่ยินดีในการเอนกาย ในการหลับนอน แต่จะพักผ่อนหลังสังขาร ตามกาลเวลา รู้สึกตัวเมื่อใดจะตื่นจะลุกไปทำความเพียรมื้อนั้น นี่คือเฮ็ดมาตลอด หลวงพ่อเฮ็ดมาจั่งซั้นตลอดเด้ แม้ร่างกายสังขารปัจจุบันนี้สิมากแล้วก็ตาม ร่วงโรยไปตามสังขาร อายุมากแล้วก็ตาม แต่จิตที่เป็นความเพียร ร่างกายที่เป็นความเพียรนั้นยังแข็งแกร่ง ฉะนั้นจึงกล้าสอนลูก สอนหลาน สอนญาติ สอนโยม สอนลูกศิษย์ลูกหานี่ กล้าเว้าได้เต็มที่ เพราะหยัง เพราะฝึกมาแบบนี้ คันสิเว้าแบบอื่นนี่ หลวงพ่อก็เว้าบ่เป็น เว้าบ่ได้ ฝึกมาแบบนี้ก็ต้องเว้าแบบนี้ ก็ได้เหตุได้ผล ได้คุณงามความดี ได้ความรู้ความสามารถ มาสอนลูก สอนหลาน สอนญาติ สอนโยม สอนพระ สอนเณรได้ ก็ย้อนมาเฮ็ดมาได้จั่งซี้ บ่ได้เฮ็ดแนวอื่น ให้เว้าแนวอื่นนี่เว้าบ่เป็นบัดนี้ นี่ ท่านต้องพิจารณาว่า เป็นหยังเพิ่นจั่งบ่ให้ยินดีในความสุข ในการหลับการนอน เพราะเฮาบ่ได้บวชมานอน บ่ได้บวชมากิน บ่ได้บวชมาสนุกสนาน บ่ได้บวชมาเพลิดมาเพลิน คันอยากสนุกสนาน อยากอยู่ อยากกิน อยากหลับ อยากนอน อยากเพลิด อยากเพลินแล้ว บ่ต้องบวช มันบ่เกิดประโยชน์ คันสิคิดจั่งซั้น นั่นเรียกว่าการละ ต้องวางไว้ซะก่อน เฮาเฮ็ดหยังเฮ็ดมาเบิดในชีวิตเฮา บางคนอยู่เนี่ย เอา 20 ปี 20 กว่าปีผ่านพ้นไป บางคน 30 ปีผ่านพ้นไป 40 ปีผ่านพ้นไป บางคน เฮาเฮ็ดอีหยังมานี่ ได้อีหยังแหน่นี่ บางคนเว้า บางคนพาลเว้า เฮาก็เชื่อเขาเด้ พวกหมู่เฮานั่นน่ะ โอ้ย สิบวชอีหยังดนแท้ ฆ้องเพิ่นก็บ่ให้ กลองเพิ่นก็บ่ให้ ระฆังเพิ่นก็บ่ให้ ห่วย ก็บ่ให้นะ บ่ให้ง่ายปานใดแหล้ว กลองมันก็เป็นของวิเศษ ระฆังมันก็เป็นของวิเศษ ฆ้องมันก็เป็นของวิเศษ ไผสิไปให้คนได้ง่ายๆ ปานนั้น แต่ว่าคันอยู่ในศาสนานั้น ให้หลายกว่านั้น ศาลาหลังบักใหญ่นี่ก็สิให้ เนื้อที่วัดอยู่นี่ 200 กว่าไร่ก็สิให้ กุฏิยังให้เบิด อาจารย์นิโรธเพิ่นบ่เอาไปนำดอก ก็ให้พวกหมู่เจ้าคือเก่าหั่นแหละ ในขณะที่เพิ่นอยู่เพิ่นก็ดูแลรักษาซ่อยเฮา เพิ่นเบิ่งเฮา เฮาก็เบิ่งเพิ่น เพิ่นบ่เอาดอก เพิ่นเฮ็ดเพื่อศาสนาเด้นี่ เพิ่นชักชวนอวนต้านญาติโยมพี่น้องมาบวชวันวิสาขานั่นนี่ โอ้ มันดีเด้นี่ ดี บ้านเฮานี่ถือว่าดีเด้ พวกนาคเฮานั่น แต่ก่อนหลวงพ่ออยู่นี่บ่มีดอก คนที่มาชวนบวชบ่มี มีแต่โยมแม่บอก ใจอยากบวชแต่ว่าบ่กล้าเว้า แต่ก่อน โยมแม่ว่าบวชให้แม่แหน่จักหน่อยก็เอานะ บ่ได้เป็นพระก็เป็นเณรก็เอา เว้าเท่านั้น เว้าในยามมื้อเช้าก็เข้าวัดไปเลย ใจหนึ่งก็อยากบวช ใจหนึ่งก็บ่อยากบวช มันเป็นเด็กน้อย มันบ่ฮู้เรื่อง เพราะแต่ข้าเป็นเด็กน้อยก็ย้านครูบา ย้านพระ ย้านเจ้า คือหยังนี่ เห็นหมู่เป็นสังกะรีนี่บ่ไปนำเด้ บ่ไปนำ ย้าน แต่บัดว่าแม่ว่าให้ไปบวชนี่ไป นั่นคือเว้าแบบประเพณีเท่านั้น แต่ถ้ามาบวชเข้ามาในสาย ในแนวปฏิบัติบาดนี้ เฮาอธิษฐานจิตลงแบบนั้นแล้วนี่ เฮาตั้งใจ ถ้าเฮาตั้งใจฝึกในการนอนบาด ครั้งแรกนี่ต้องอาศัยนาฬิกาก่อน สิตื่นตี 4 นอนจักทุ่ม นอน 4 ทุ่ม นอน 5 ทุ่ม ในระยะแรกนี่พวกเจ้าก็อาจจะนอนหลายอยู่สักนิดหนึ่ง แต่ถ้าฝึกจริงๆ แล้วนี่ 4 ชั่วโมงนี่ก็ถือว่าเพียงพออยู่ 5 ชั่วโมง เพียงพอ หลวงพ่อนอนมื้อละ 4 ชั่วโมงมานี่ ตั้งแต่เป็นสามเณรน้อย จนเท่าเดี๋ยวนี้ ลางมื้อก็บ่เถิงซ้ำ ถ้าบ่สำบายแล้วก็อาจจะยืดไปเป็น 5 ชั่วโมงบางกันนี่ ได้แค่นั้น ชีวิตที่เกิดมานี่บ่ค่อยได้ยินดีในการหลับการนอนเลย แม่นนอนอยู่ กลางเว็นนอนอยู่นี่ก็ใช่ว่าสิหลับ หลับก็บ่เกิน 20 นาที เพราะหยัง เพราะใจมันบ่ยินดีในการนอน เพราะมันฝึกมาในอธิษฐานมาแนวนี้ ฝึกมาแบบนี้ มันเห็นคำสั่งคำสอนครูบาอาจารย์เพิ่นเป็นแบบเป็นแปลนมา เฮามายืนอยู่ได้ปัจจุบันนี่ก็เพราะคำสอนครูบาอาจารย์ สอนลูกศิษย์ลูกหา สอนพระ สอนโยม สอนหยังต่างได้ อย่างอาจหาญได้ก็เพราะเฮาฝึกมาแล้ว มันจึงกล้าเว้ากล้าสอนได้ ถ้าฝึกบ่ได้ หัดบ่ได้ มันเว้าไปบ่ได้เด้ ม่วนบ่นี่ การปฏิบัติเนี่ยมันเอาความจริงว่ากันตั๊ว มันบ่แม่นการศึกษา มันบ่แม่นเปิดตำราเด้ เปิดตำรามันบ่ทันกิเลสหรอก มีแต่กิเลสอะสิขี่คอเฮานั่น ต้องเอาความจริงนี่ว่ากันโลด ฟังด้วยหู ดูด้วยตา สัมผัสด้วยร่างกาย ว่ากันเลยโลด ม่วนๆ นี่ คันอยากนอนมาซั่น เฮาก็พินิจพิจารณา ถ้าเฮาตั้งใจฝึกในการนอนครั้งแรกนี่ เอาละ สินอนประมาณ 5 ทุ่ม ตื่นตี 4 จั่งซี้เป็นต้นนี่ เอาแค่นี้ซะก่อน ถ้ายังฝึกใหม่อยู่ ในขณะที่ครูบาอาจารย์เพิ่นบ่ได้ไปเข้มงวดกวดขันมากนี่ อาจจะนอนตั้งแต่ 4 ทุ่ม ไปถึงตี 4 6 ชั่วโมงนี่ ก็ถือว่ามากแล้วนะ ตามหลักมัน ถ้าเฮาคิดจั่งซี้บาดนี้ ตอนแรกใส่นาฬิกาปลุก กำหนดจิตในการนอน แล้วเพิ่นจะบ่ให้นอนคือฆราวาสเด้ เป็นพระเฮานี่ จริงๆ เนี่ยบ่ให้นอนคือฆราวาส ฆราวาสนี่สินอนแบบ ฆราวาสวิสัยว่านอนแบบเปรต ก็หมายถึงว่านอนหงาย นี่เพิ่นว่านอนแบบเปรต นอนแบบสัตว์เดรัจฉานคือนอนคว่ำ เห็นบ่กะปอม มันนอนน่ะ โมบอยู่คูอยู่คือ เห็นบ่ ไก่แห้งจั่งซี้ นกจั่งซี้ มันสินอนโมบ นอนขดนอนงองอยู่คือหมานี่ก็ นั่นก็นอนขด นั่นก็บ่แม่นอีกแหละ เพิ่นบ่ให้นอนคือสัตว์เดรัจฉาน นอนแบบเปรตก็คือนอนหงาย นอนแบบสัตว์เดรัจฉานคือนอนคว่ำ หรือนอนขด นี่เพิ่นว่าแบบสัตว์เดรัจฉาน นอนแบบคนอยู่ในกามคุณทั้งห้า คือนอนตะแคงข้างคุ ข้างซ้าย นอนแบบแม่ลูกอ่อน นอนแบบแม่ลูกอ่อน เพิ่นว่านอนตะแคงข้างซ้าย เพราะหยังจึงนอนตะแคงข้างซ้าย เพราะเอาลูกนั่นหนุนแขน มือขวาสิกอดลูกไว้ เพิ่นว่า นี่ก็นอนแบบฆราวาสวิสัย ผู้อยู่ในกามคุณ นอนตะแคงข้างซ้าย คือแม่ออกเลี้ยงลูกนะ เขาจะนอนแบบนั้น คู่มื้อนี้บ่ฮู้จักดอกคนคู่มื้อนี้ แล้วก็นอนแบบราชสีห์ เรียกว่าสีหไสยาสน์ คือนอนข้างขวา ตะแคงข้างขวา ขาซ้ายทับขาขวา มือข้างขวาจะขึ้นมาอยู่ที่แก้ม หรืออยู่ที่หู หรืออยู่ที่ทางข้าง แขนข้างซ้ายจะทอดวางไปตามโตเฮา ลำโตเฮา นี่เรียกว่านอนแบบราชสีห์ นอนแบบพญาราชสีห์ ราชสีห์นอนนี่ ถ้ารู้สึกตัวขึ้นมา หางของเขาสิวางไว้ไปตามขา ขาหน้าขาหลังเขา ขาหน้าจะทับกัน ขาหลังจะทับกัน หางจะรอบไปตามขา หูวางไว้จั่งใดอยู่จั่งซั้น พญาราชสีห์นี่ ถ้ารู้สึกตัวขึ้นมา ปรากฏว่าขาบ่อยู่หม่องเก่า หางบ่อยู่หม่องเก่า เขาสิบ่อดอาหารไปอีก 3 มื้อ เขาสินอน ฝึกในการนอนอยู่หั่น 3 มื้อ จนตื่นขึ้นมา หูอยู่คือเก่า หางอยู่คือเก่า ขาอยู่คือเก่า เขาจึงจะไปหาอาหารกิน นี่เรียกว่าพญาราชสีห์ พระพุทธเจ้าเพิ่นเห็นตัวนี้ จึงเอาสิ่งเหล่านี้มาสอนให้พระเจ้าพระสงฆ์เฮ็ด ขนาดสัตว์ พญาราชสีห์นี่เป็นสัตว์เดรัจฉาน แต่มีข้อวัตร การควบคุมกิริยาในการนอนนั้นเลิศประเสริฐกว่ามนุษย์ทั้งหลาย ฉะนั้นพระพุทธเจ้าเพิ่นจึงให้เอาพระเณรเฮาต้องเฮ็ดแบบนั้น เพื่อบ่ให้สัตว์ดูถูกดูหมิ่นดูแคลน เข้าใจบ่ สัตว์จะดูหมิ่นดูแคลนเฮา คนจะดูหมิ่นดูแคลนเฮาบ่ได้เลย นี่คือการนอบการนอน มันแตกต่างกันบ่ล่ะบ้าน ซึ่งมัน นี่คือสิ่งที่พระเจ้าเพิ่นบ่ให้พระเณรหรือว่าผู้ที่บวชมาในพุทธศาสนานั้น ศึกษาเรื่องการหลับการนอนแล้วก็หัดประพฤติปฏิบัติให้ ฝึกให้ได้เด้ ฝึกให้ได้จริงๆ ส่วนนอนแบบพุทธเจ้านั้น อันนั้นมันเป็นเรื่องยาก แต่ถ้าเฮามีศรัทธาในศาสนา บวชนมนานไป บวชฝึกหัดไปจริงๆ เนี่ย จะนอนแบบพุทธเจ้านอน นั่นคือพุทธเจ้านอนโดยฌานสี่ นี่ ปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน คือพุทธเจ้านอนโดยฌานสี่ กำหนดลมหายใจเข้าออก ต้องฝึกแบบนั้น ในขณะที่เฮาบ่เป็น เฮาก็ต้องฝึกซะก่อน ฝึกคอยกำหนดลมหายใจเข้าออกให้ว่าพุทโธ หายใจเข้า หายใจออก หายใจเข้าก็ว่าพุทโธ ว่าไปเรื่อย แต่ว่าเป็นกำหนดให้มี ฝึกหัดเรื่องก็นั่งสมาธิ เรียกว่านอนสมาธิ เพียงแต่ว่านั่งสมาธินี่ สติมันจะสมบูรณ์ มันจะบ่หลับ แต่นั่งสมาธินี่ มันบ่หลับเด้บาด แต่ว่านอนนี่มันหลับ หลับไปด้วยอาการของกำหนดลมหายใจ ลมปราณเข้าสม่ำเสมอ บ่ได้แตกต่างกันกับขณะที่ยังบ่หลับ เพียงแต่ว่าลมละเอียดอ่อนกว่า ช้าลงกว่า ละเอียดกว่า แล้วกันหลายเท่า สติสมบูรณ์มาก แต่ก็พักสติไว้ คล้ายๆ ว่าความเจิดจ้าของสตินั้นจะลดลง แต่ว่าอยู่ที่กำหนด ไม่อยู่ที่ลมอย่างเดียว แต่การนั่งสมาธินี่สติเฮาจะเจิดจ้ากว่า จะแตกต่างกันตรงนั้น การทอดธุระจะแตกต่างกัน การนอนคือการทอดธุระในร่างกายสังขาร แต่การนั่งสมาธินี่บ่ได้ทอดธุระในอิริยาบถทั้งหลายทั้งปวงเลย จะมีสติอยู่ตลอดเวลา นี่คือการนั่งสมาธิ นั่งสมาธิก็ดี นอนก็ดี เดินก็ดี นั่งก็ดี แต่เฮาฝึกนี่นะ ถ้ามันเป็นแล้วบาด ยืน เดิน นั่ง นอนนี่ มันสิเป็นสมาธิ อิริยาบถในของสมาธิทั้งสิ้นเลย เดินก็บ่ช้า บ่ไวเกินไป เพราะมันมีหยัง มันมีลม มันมีการกำหนดอยู่ในตัวมันน่ะ เดินก็เป็นพุทโธ นั่งก็เป็นพุทโธ สินอนก็เป็นพุทโธ สิฉัน ขบสิฉัน ก ก็ห้องน้ำไปไสก็ซ่าง เป็นพุทโธเบิด แต่บ่แม่นช้าเด้ บางคนไปเฮ็ดย่างย่องย่องย่องไปคือคนขาขี้บาดเนี่ย ก็โพดไปนั่นก็ได้ มันผิดปกติ คันไปเฮ็ดจั่งซั้นนะ บางคนไปย่างต่อตีนก็หั่นน่ะ บัดหาออกจากการเดินจงกรม มันย่างไวๆๆๆ ปั่นไปหาเบ็ด หาเก็บเห็ดเผาะเอาโลดแม่ใหญ่นะ มันบ่ถืกจั่งซั้นนะ ถ้าเฮาฝึกให้มันเป็นนี่ มันสิอยู่ของมันปกติของมัน ย่างไปธรรมดาเฮา บ่ไวบ่ช้า ไวเกินไปก็บ่แม่น เพราะสติเฮาบ่ทัน ช้าเกินไปมันก็เฉื่อยชา เข้าใจบ่ มันบ่แม่นวิสัยมนุษย์สิเป็นจั่งซั้น ถ้ามันไวเฮาก็ลดลง ถ้ามันช้าเฮาก็เพิ่มขึ้น อย่าให้มันเฉื่อยชา อย่าให้มันเป็นไปหา คือให้ย่างไปหาเก็บเห็ด เก็บผัก เก็บหญ้า มันย่างแบบคนขาดสติ ผิดจั่งซั้นนะ นี่เว้าเรื่องการปฏิบัติเนี่ย นี่แค่เรื่องนอนนี่ แค่เรื่องนอน ของง่ายๆ บ่หนัก บ่หน่วงหยัง แต่ว่าเฮาเฮ็ดบ่เป็น เฮ็ดบ่ได้ ทำบ่เป็น เมื่อเฮ็ดบ่ได้ ทำบ่เป็นเนี่ย ก็ว่าบวชบ่มีประโยชน์ บวชซื่อๆ บวชกินข้าวสุก พระตายซื่อๆ บวชถิ่มพระลายซื่อๆ วันนี้เขาเรียกว่าบวชเสียผ้าเหลืองเปลืองผ้าลาย เพิ่นบอก ถ้าบ่ฝึกบ่หัดม่วนนี่เด้ นั่นคือครูบาอาจารย์เพิ่น แล้วพุทธเจ้าเพิ่นก็สอนจริงๆ ด้วย แต่บ่ลงรายละเอียด คือจั่งเว้ามานี่ พุทธเจ้าแต่ว่าบอกแต่ว่าการนอนเป็นสิ่งที่บอกหัดเป็นจั่งซี้ แต่ครูบาอาจารย์เพิ่นอธิบายบัด ถ้าเฮากำหนดแบบนั้นนอนนี่ เอา มันสิฝันบ่ มันบ่ฝันในบัดนี้ ถ้าคนนอนฝันนั่นแสดงว่าใจนั้นยังเฉื่อยชา ยังเฉื่อยชายไปมาหาอยู่หากิน จิตวิญญาณยังเร่ร่อน ยังบ่สามารถควบคุมจิตวิญญาณได้ ยังบ่สามารถควบคุมจิตใจที่ฟุ้งซ่านได้ แม่ออก เป็นผู้ใดฝันนะ จิตยังหลับตั้งแต่ร่างกายสังขาร แต่จิตใจบ่เคยหลับนำ นั่งแล่นไปหาพุ้นหาพี้ ฝันไปพุ้นฝันไปพี้ ไปหาเก็บเห็ดเก็บหยัง ไปหาจับกบจับเขียดอยู่พุ้น เพิ่นว่ามันเป็นผีโพง คันเป็นแนวนั้นแม่ออก ฝันว่าไปอยู่เฮือนนั่น ไปอยู่เฮือนนี่ นำลูกนำหลาน ฝันไปนั่น เพิ่นว่านั่น เพิ่นว่ามันเป็นหยัง เพิ่นว่านั่น เป็นสัมภเวสี ในขณะที่นอนหลับนั่น ร่างกายพักผ่อน สังขารพักผ่อนอยู่ แต่ว่าจิตใจยังเป็นสัมภเวสีอยู่ แล่นไปฝันไปอยู่นำผู้นั้น ฝันเป็นผู้นี้ ฝันไปหั้นไปนี่ บางแห่งจนจำบ่ได้ว่าเป็นสัพเพเหระ นั่นคืออาการของสัมภเวสี ฮู้จักบ่ มันอยู่ที่ตัวเฮาเองนั่นแหละ บางคนก็ฝันว่าได้ไปเก็บผักเก็บหญ้า เฮ็ดไปสารพัดวัน ไปฝันว่าเขาไล่เขาฆ่าเขาตีก็มี บางคนไปนั่นนะ นั่นคือกรรมเก่ามันมาสนอง มันได้จิตใจบ่ แม้แต่การหลับการนอนใจยังบ่สงบเลย นี่ ที่ว่ามาทั้งเบิดบ่แม่นเฮาเป็นผู้วิเศษวิโส บ่แม่นนี่ เพียงแต่เฮาเป็นคนเฮ็ดนำคำสอนพุทธเจ้าเท่านั้น หลวงพ่อฝึกหัดมานี่ จักเท่าใดสิบปีมานี่ บ่เคยคิดว่าเจ้าของเป็นผู้วิเศษ บ่เคยคิดว่าเจ้าของเป็นคนเลิศคนประเสริฐ บ่เคยคิดว่าเป็นผู้เยี่ยมอิหยังทั้งสิ้นเลย เพียงแต่ว่าเป็นพระองค์หนึ่งที่บวชมาในพุทธศาสนา เฮ็ดตามธรรมตามวินัยที่พุทธเจ้าสั่งสอน เฮ็ดตามข้อวัตรปฏิบัติครูบาอาจารย์สั่งสอนเท่านั้น บ่เคยคิดว่าเป็นผู้มีความสามารถ บ่เคยคิดว่าเป็นคนดีคนเด่น บ่เคยคิดว่าเจ้าของเลิศประเสริฐ ในการศึกษาเล่าเรียน ในการปฏิบัติ บ่เคย เพียงแต่ว่าถ้ายกข้อวัตรปฏิบัติครูบาอาจารย์ขึ้นมาแล้ว เฮาสิบ่เป็นรองผู้ใด นี่ การหลับก็ดี การนอนก็ดี การขบการฉันก็ดี การไปการมาเกิน การทุกสิ่งทุกอย่างที่ครูบาอาจารย์บอกสอนมานั้น เฮาสิบ่เป็นรองผู้ใดเท่านั้นเอง บ่แม่นเป็นผู้วิเศษ บ่แม่นผู้เลิศผู้เลิศอีหยัง ยังเป็นผู้ใหม่ต่อข้อวัตรปฏิบัติของครูบาอาจารย์อยู่ ยังเป็นผู้ใหม่ในธรรมวินัยนี้อยู่ ยังเป็นลูกน้อยในอ้อมกอดของครูบาอาจารย์อยู่ คิดจั่งซั้นเด้คู่มื้อนี้ แม่นพระเดชพระคุณหลวงพ่อสิจากไปนานแล้วก็ซ่าง แต่จิตธรรมของเพิ่น คุณธรรมของเพิ่นนั้น ยังอุ้มกอดเฮา ยังโอบอ้อมอารีเฮาอยู่ตลอดเวลาไป มาเว้านำลูกนำหลาน มาสอนลูกสอนหลานได้จั่งซี้นี่ นั่นคือมีพ่อมีแม่อยู่เบื้องหลัง ปกป้องอุ้มโอบอารีอยู่ตลอดเวลา นั่นคือข้อวัตรของเพิ่น ฮู้จักบ่ นี่เฮาต้องคิดจั่งซั้นเด้ นี่เรื่องการหลับการนอน ถ้าเฮาฝึกได้บ่นาน บาดสินอนเป็นเวลา เมื่อเป็นเวลาเฮาสิฝึกบาดนี้ ฝึกได้แล้ว นาฬิกาบ่ต้องใส่ กำหนดจิตว่าข้าพเจ้าจะนอน จะไม่ยินดีในการหลับการนอน ในการเอนกาย รู้สึกตัวเมื่อไหร่จะ แต่ตั้งจิตอธิษฐานว่าจะตื่นเวลานี้ แล้วกำหนดจิตลงไป พอถึงเวลาปุ๊บมันสิตื่น ตอนแรกใส่นาฬิกาอยู่ จิตคนนี้ฝึกได้เด้ เฮาฝึกนั่งสมาธินี่อาจสิปวดแข้งปวดขา อาจจะสารพัดมันสิเป็นไปเนาะ แม่นบ่ล่ะ นั่นเพราะมันหยาบ ใจเฮามันหยาบ ร่างกายสังขารเฮามันหยาบเกินไป มันอาจสิเป็นไป แต่ว่านอนนี่มันก็หยาบอยู่ นอนมันหยาบ แต่จะละเอียดกว่าการเดิน จะละเอียดกว่าการนั่ง จะละเอียดกว่าการยืน นี่ มันละเอียดกว่ากันเด้ ฉะนั้นความละเอียด เมื่อมีความละเอียดเนาะมาก ความหยาบมีน้อย จะทำให้เวทนานั้นน้อย มีเวทนาน้อย ทุกขเวทนาจะน้อย ส่วนมากจะไปอยู่สุขเวทนา ตัวนี้ ทุกขเวทนานั้นจะน้อย ถ้านั่งสมาธิปวดแข้งปวดขา นั่นคือทุกขเวทนานั้นหลาย เดินก็อาจจะทุกขเวทนา ยืนอาจจะมีทุกขเวทนามากกว่าสุขเวทนา แต่การนอนนั้นสุขเวทนาจะมีมากกว่า แต่เฮามาฝึกบัด เฮาเป็นคนบ่ให้มันเสียประโยชน์ที่เกิดมาเป็นคน บ่ให้เสียประโยชน์ในการเข้ามาบวชในพุทธศาสนา มัน นี่ ถ้าเฮาฮู้ว่าบ่ให้เสียประโยชน์ในการบวชพุทธศาสนา เฮาก็มาฝึกเรื่องกัน ตัวที่มันมีเวทนาน้อยคือการนอน ให้มีที่สุขเวทนามากนะครับ กำหนดตรงนี้ไปให้มันได้ เมื่อมันผ่านไปได้บัดสักระยะหนึ่งนั่นแหละ นอนบ่ต้องใส่นาฬิกา หลวงพ่อบ่เคยใส่นาฬิกา ใส่ก็เป็นว่าไว้ซื่อๆ แต่บ่เคยได้กำหนดว่านอนต้องมีนาฬิกาปลุก บ่มีแล้วคู่มื้อนี้ บ่ใส่มา ใส่แต่มาตั้งแต่บวชก็มาปฏิบัติใหม่ๆ เท่านั้นเอง หลังจากนั้นก็บ่ใส่มาเลย ใส่ก็คือบ่ใส่ คือบ่ใคร่เบิ่ง บ่ไปกำหนดกฎเปลี่ยนให้มันปลุกมันตีนั่นนะ บ่ มาปฏิบัติใหม่ๆ นี่ ก็ให้หลวงปู่ คือพระผู้ใหญ่ที่เพิ่นบวชก่อนนั่น เฮาเป็นเด็กน้อยอายุแค่ 9 ขวบ 10 ขวบ 10 ขวบ 11 ขวบ หลวงปู่ปลุกข้าน้อยแหน่เด้อ ข้าน้อยนอนตื่นบ่ทัน เพิ่นก็สิมาเอิ้น หลวงปู่น่ะ เพิ่นสิมีสายเชือก เพราะว่ากุฏิมันอยู่ห่างกันเด้ บ่คืออยู่จั่งซี้ เพิ่นสิเอาลวดผูกมา สิเอาหมากอิหยังไปแขวนไว้ แต่เพิ่นดึงไปมันสิดัง มันสิดัง พอมีเสียงดังปุ๊บนั่นคือเพิ่นปลุกเฮา แต่ก่อนนาฬิกาบ่มี เฮาก็กำหนดแบบนั้นบัด กำหนดแบบนั้นมาตลอดมาเลย แล้วต่อมาก็แม่โยมซื้อนาฬิกาถวาย นาฬิกาปลุกสมัยนั้นราคา 35 บาท อย่างดีเด้ คู่มื้อนี่เป็นพันเด้ แต่กี้นั่น 35 บาท นาฬิกาหมุนลานแต่ก่อน นาฬิกาตัวนี้ใช้อยู่ตั้งเป็น 10 ปี มันจึงมาเสีย เลยได้ถิ่มไป นี่คือการฝึกหัด เมื่อเฮามีนาฬิกาก็มาฝึกว่าจิตเฮาฝึกมานี่มันสิเป็นจั่งใด เอามาใส่มันก็ตรงเป๊ะ เป๊ะ เป๊ะ เป๊ะเลยมา ในขณะที่ฝึกหัดใหม่ๆ ยังบ่อยู่ใกล้ชิดครูบาอาจารย์เท่าที่ควร ต้องฝึกตรงนี้ นี่คือเชื่อครูบาอาจารย์แล้วเฮาฝึก นี่คือการหลับการนอน การนั่งก็คือการบ้าน การนั่งเนี่ยเฮาสิบ่ให้มีเวทนาเข้ามาครอบงำได้ จนบางพวกว่าเฮานั่งแล้วหนึ่งก็สิปวดขา พวกหมู่เจ้าเนี่ย ปวดขาได้ก็พลิก ปวดขาได้ก็พลิก ปวดขาได้ก็พลิกโลดนี่ ชาตินี้เจ้าบ่ได้บรรลุธรรมหรอก มันเป็นกิริยาที่ต่ำ เพิ่นว่า ฮู้จักบ่ ของหยาบๆ ของง่ายๆ ของกล้วยๆ เฮายังเฮ็ดบ่ได้ ละบ่ได้ เอ้า ยังฝึกบ่ได้ เจ้าสิไปเอาอีหยังล่ะบัดนี้ เอ้า นี่การฝึกอยู่กับครูบาอาจารย์นี่ ถ้านั่งต่อหน้าเพิ่นฟังเทศน์ฟังธรรมอยู่นี่ บ่มีโอกาสได้พลิกหรอก สมัยที่อยู่กับครูบาอาจารย์นี่ แม่นว่าสิพลิกค่อยปานใดก็ซ่าง เพิ่นฮู้ทันที เปี้ยงโลดน่ะแต่ก่อน คันส่ำนี่อดทนบ่ได้ ชนะบ่ได้นี่ บ่ต้องไปเว้าถึงสวรรค์นิพพานดอก เพิ่นบอกเลย นั่นเพิ่นเอาเฮาอีหลี แต่ก่อนเพิ่นฝึกเฮาอีหลีนะ พวกหมู่เจ้าคุมื้อนี่ อาจารย์นิรุตบ่ได้ฝึกปานนั้นดอก บ่แม่นธรรมดาเด้ นั่งนำครูบาอาจารย์เบิดคืนสอดแจ้ง บ่ให้พลิก ปวดปวดลงไปขา จนมันเซาปวดมันนี่ จนสร้างนิสัยใหม่ได้ นาคจั่งใด๋ ปวดขาได้ก็พลิก ปวดขาซ้ายก็พลิก ปวดขาขวาก็พลิก เพิ่นว่ามันบ่สำรวม เฮาบวชเข้ามานี่ เวลาเฮาสิพลิกนี่ เฮาต้องคุกเข่าขึ้น สิพลิกขาซ้ายก็ต้องคุกเข่าขึ้น แล้วก็เอียงขาไปข้างซ้าย ขาตัวหนึ่ง แล้วก็ขาก็ทับข้างหนึ่ง ขาขวามาทับขาซ้ายไป ก็นั่งพับเพียบ ถ้าเฮาจะพลิกข้างขวา เฮาก็ลุกกระโยงเท้าขึ้น แล้วก็เอียงตัวไปข้าง ก็ขาซ้ายมาทับขาขวาคือเก่า ท่าเฮานี่สิบ่ได้เปลี่ยนแปลงเลย เปลี่ยนแปลงแต่กิริยาตัวนี้ นั่นคือการสำรวม ครูบาอาจารย์เพิ่นบอกเพิ่นสอนเฮา เพิ่นให้ระมัดระวังบ่ให้ผ้าจีวรผ้าสบงมันเสวิดสวาดหรือมันเปิด เฮานับเบิ่งก็ได้ ขอเขาคุกเข่า เวลาสิลุกบาดนี้ เวลาสิลุก เวลานั่งนี่ อย่าสิเฮ็ดคือฆราวาสเขาเด้ ฆราวาสเขานั่งเขาก็ลุกไปโลด มันบ่งาม มันบ่เป็นสมณวิสัย เวลาสิลุกเขาต้องคุกเข่าขึ้นซะก่อน นี่ สิคุกเข่าขึ้นซะก่อนนะ เขาจั่งค่อยนั่นนี่ขึ้นไป บ่แม่นหัวเข่าขึ้นก่อนเด้ หัวเข่าขึ้นทีหลังเด้อ คุกเข่าตัวเฮาขึ้น หัวเข่ามันสิขึ้นทีหลังบาดนี้ ยกคุกเข่าขึ้น ลุกขึ้นเลย หัวเข่ามันสิขึ้นตาม แต่ได้ก้าวขาออกไป นั่นเห็นบ่ จะว่าง่ายบ่บวชนะ ถ้าจะไปเอาหัวเข่าขึ้นก่อน ผ้ามันสิเปิดได้เพิ่นตั่ว นี่ปานนั้นในการฝึก แต่แม้แต่การนุ่งห่มบาดนี้ นุ่งห่มนี่ นุ่งผ้าสบงนี่ วัดจากหัวเข่าลงมานี่ คืบไผคืบมัน วัดจากหัวเข่าลงมาเลยนี่ คืบไผคืบมันโลด นั่นน่ะ แต่ถ้าผู้ใดแข้งยาว ขายาวก็ลาวลงมาจักนิดหนึ่ง บ่ผิด อย่าให้เขิน เบิ่งติล่ะ พุทธเจ้าเพิ่นสอนพระสอนเณร คันเฮ็ดบ่ได้ปรับโทษพระวินัยเพิ่นเด้ ปรับโทษว่าเป็นคนบ่สำรวม เป็นคนต่ำคนทรามเพิ่นตั่ว ถ้าเฮานุ่งเขินเกินไป คนอื่นมองเห็นนี่มันสิบ่งาม ถ้านุ่งลามเกินไป ย่างไปใกล้หมู่มันสิดัง เข้าใจบ่ ถ้าเฮาย่างนุ่งลามเกินไป ย่างก้าวขวาไปมันสิดัง ปัว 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 คือตีนสิ้นแม่ออก เพิ่นห้ามตัวนั้น ย่างนี่ก้าวขายาวเกินไปนี่ก็ผิด เพราะมันทำให้ผ้าน่ะดัง เข้าใจบ่ คันก้าวสั้นเกินไปเขาก็ว่าคนขี้โรค เอาติล่ะเจ้าบัดนี้ ถ้าเฮานุ่งเขินเกินไป ก้าวขาแม่นบ่ยาว มันก็คือยาว มันบ่งาม บ่แม่นกิริยาที่ไม่สวย เพิ่นว่านะ กิริยาที่บ่จบบ่งามนั่นผิดพระวินัยเบิดเลย ลองไว้พวกมันจะ พวกมันจะเรื่องที่คนมีลูกมีมาบวชนี่ เอา ผู้ใดก็ซ่าง คันคนมีลูกมีเมียมาบวชนี่ เบิ่งบ่ยาก แม่ออก ผ้านี่มุงบ่งามดอก ห่มจีวรก็บ่งาม นุ่งผ้าสบงก็บ่งาม บ่จักเลื่อยหน้าเลื่อยหลัง ตะเซตะสะดอก มันไผก็ไผลองเบิ่งก็ได้ สังเกตมานี่ บ่แม่นเดี๋ยวนี้ หลายสิบปีสังเกตมาตามที่ครูบาอาจารย์เพิ่นบอกเพิ่นสอน พระที่เป็นหัวพ่อหัวตามีลูกเมียมาบวชนี่เบิด ร้อยทั้งร้อยเลย มีหลวงตาองค์หนึ่ง หลวงพ่อเพิ่นยกย่องสรรเสริญ เพิ่นมาบวชตอนแก่ นุ่งห่มสบงเรียบร้อย จีวรเรียบร้อย เบิดทุกอย่าง มีองค์เดียวเท่านั้นที่หลวงพ่อได้สรรเสริญ ในชีวิตนี้ก็เห็นเท่านั้น นอกนั้นบ่ องค์นี้เพิ่นเรียบร้อยอีหลี แต่เพิ่นก็ละสังขารไปแล้วล่ะ จนครูบาอาจารย์ได้ยกย่องสรรเสริญ เพิ่นเป็นพระผู้เฒ่าอยู่ มีครอบมีครัวมาก่อนมาบวช แต่ว่าเรียบร้อยในการนุ่งการห่ม คู่มื้อนี้บาดเฮามาเปรียบเทียบเบิ่งบาด มาเบิ่งเบิ่ง ฉะนั้นเฮามาเบิ่งตัวเดียว พุทธเจ้าเพิ่นจั่งคือสอนนั่น เพื่อสอนเพื่อให้เฮาจบเฮางาม บ่แม่นงามภายนอกเด้ บ่แม่นงามภาย มันสิแสดงออกมาถึงภายนอกภายใน ให้ดูดี เพิ่นว่าตัวนี้ ให้ดูดีตัวนี้ ถ้ามวลมื้อเรียบร้อยแล้วนี่ มันสิดูดีไปเลย เฮาบ่ได้ตำหนิผู้ใด บ่ได้ว่าไว้ แต่เฮาเว้าเพื่อธรรมเพื่อวินัย มันจั่งแม่น นี่เอาเบิ่งติล่ะ แค่การนุ่งเอา เพื่อพระพุทธเจ้าสิห่มผ้าจีวรเป็นนี่ โอ้ย หลายมื้อเป็นเดือนๆ เพิ่นได้หยาดหลาหนักเอ้ย ม่วนๆ นี่ เสื้อที่พระพุทธเจ้าใส่นี่เขาตัดไว้แล้ว แทกไว้เรียบร้อย มาสวมใส่ซื่อๆ นี่ มาสวมใส่ซื่อๆ นี่ก็เลย มันก็คืออย่างง่ายๆ กางเกงกันเจ้าก็ตัดไว้แล้ว สวมมาใส่ ใส่เสื้อเข็มขัดรัดไว้ซื่อๆ บ่ได้ยากนี่ แต่มานุ่งผ้าสบงนี่บ่แม่นเด้ ต้องจับซ้ายจับมุมซ้ายมุมขวากัน ต้องมาหันเข้าหากัน มาพับมาจีบเข้าหากันให้เป็นระเบียบเรียบร้อยอย่างงามพุ้นตั๊ว ก่อนสิเข้าบิณฑบาตในบ้าน เพิ่นเข้าไปในห้องน้ำ ล้างหน้าล้างตามาเรียบร้อย เบิดทุกสิ่งทุกอย่างแล้ว ต้องมานุ่งผ้าสบงใหม่ นี่ นุ่งมาแต่เมื่อคืนนี่มันอาจสิละสิหลวม เพิ่นต้องมานุ่งใหม่ เฮ็ดให้เรียบร้อยเบิดทุกอย่าง ก่อนจะออกบิณฑบาต เพิ่นให้มองซ้ายมองขวา มองสูงมองต่ำ เบิ่งผ้าจีวรสบงเจ้าของเรียบร้อยหรือไม่ มันเสวิกผ้าหรือไม่ มันแหวกผ้าให้เห็นบ่จบบ่งามหรือไม่ แหวกผ้าออกไปเรื่อยหน้าเรื่อยหลัง หรือให้เห็นเป็นบ่ดีบ่งามจั่งซี้ บ่จบบ่งาม บ่เรียบร้อย นั่นน่ะ ถือว่าผิดเบิด เพิ่นก็ให้เฮ็ดให้มันเรียบร้อย จึงออกไป กัดดังดุม มีผ้าสังฆาจีวรสิมีดังดุม กัดดังดุมซะก่อน นุ่งประคด ใส่ประคดเอวใหม่ นุ่งผ้าใหม่ให้เป็นปริมณฑล ข้างบน ถ้านุ่งผ้าสบงนี่ ข้างบนให้ปิดสะดือ นี่นุ่งผ้าที่เป็นปริมณฑล รู้จักบ่ นี่ นุ่งผ้าเป็นปริมณฑลนะ ข้างบนนี่ให้ปิดสะดือ ข้างล่างให้ต่ำกว่าหัวเข่าเจ้าของนั่น 1 คืบ ของไผของมัน นี่คือนุ่งเป็นปริมณฑล ห่มบาดนี้ ห่มปริมณฑลจั่งใด ห่มปริมณฑลนั่นคือห่มให้ผ้าจีวรนั่นต่ำกว่าผ้าสบงประมาณ 2 นิ้ว ถ้ามากกว่านั้นมันสิลามโพด มันสิดัง มันสิปั๊วๆ ไปคือกันนั่นแหละ แต่บ่ให้เห็นผ้าสบง ให้ต่ำกว่าผ้าสบงประมาณ 2 นิ้ว บ่ให้เกิน 4 นิ้ว นี่ ในข้างบนเฮานี่ปิดคอ เพิ่นว่า คันนุ่งเข้าในละแวกบ้านให้ปิดคอ ปิดคอแขนนี่ คุมื้อนี้มันบ่เว้นเด้ คนคุมื้อนี้มัน การนุ่งอย่างนี้ พระพุทธเจ้าเพิ่นเอามาจากไส เอามาจากแม่ออก เอามาจากกุลสตรี นี่ แต่ว่าผู้หญิงบาดนี้ ผู้หญิงต้องนุ่งให้สูงกว่าตุ้มข้องประมาณ 4 นิ้ว แม่ออกเคยเฮ็ดจักเทื่อบ่เนี่ย มีผู้สอนจักเทื่อบ่แม่ออกแนวนั้น เบิ่งเด้ พุทธเจ้าเพิ่นสอนนะ อาตมานำมาคำสอนพุทธเจ้านี่มาสอนนี่ ให้นุ่งสูงกว่าตุ้มข้องเฮานี่ ประมาณ 4 นิ้ว หรืองุ้มมือหนึ่งของผู้ใด นั่นเห็น แล้วก็บ่ให้ชายผ้าถุงนี่เลื่อยหน้าเลื่อยหลัง คือกัน ด้านบนให้ปิดสะดือเหมือนกัน นั่นเห็นบ่ แล้วก็ให้จีบผ้าถุงนี่ ให้ข้างบนนี่เสมอกัน ข้างล่างก็เสมอกันด้วยกัน เพื่อที่จะปิด แต่จะบ่ได้จีบแคบคือพระ เพราะพระต้องมีผ้าซ้อน แม่ออกก็ต้องมีผ้าซ้อนด้วยกัน ธรรมดาแม่ออกเขาฉลาด มีผ้าซ้อนด้วยกัน พระเฮาต้องมีผ้าซ้อนด้วยกัน อย่าไปนุ่งผ้าสบงผืนเดียว เวลามันบาง ถืกแสงไฟ ถืกแสงพระอาทิตย์ ถืกแสงสว่างบางอย่างน่ะ มันบ่งาม มันบ่จบ มันบ่งาม มันผิด เพิ่นว่า นั่นต้องระมัดระวังตัวนั้น ฉะนั้นเรื่องเหล่านี้เอามาจากแม่ออกเด้ แม่ออกเขาก็จะมีผ้าสองชั้นด้วยกัน เขาก็นุ่งพับเข้ามา แต่แม่ออกเขาจะพับผ้านี่กว้าง กว้างกว่าเฮา ของเฮานี่ ถ้าเฮาแบบจีบผ้านี่ เขาจะกว้างประมาณแค่ 6 นิ้ว 6 นิ้ว บ่เกินคืบหนึ่ง คืบเฮานี่แหละ บ่เกินนั้น แต่ถ้าเป็นแม่ออกบาดนี้ เขาจะจีบผ้าเขานี่ให้กว้าง จากเอวข้างซ้ายไปถึงเอวข้างขวา เขาจะรัดด้วยเข็มขัด นี่คือแม่ออกเขานุ่ง ข้างบนก็ปิดสะดือเหมือนกัน ข้างล่างคือบอกไปแล้ว สูงจากตุ้มข้องเฮานี่ 4 นิ้ว หรืองุ้มมือหนึ่ง เพิ่นบอกปานนั้นเด้ ฉะนั้นเวลาแม่ออกเขาเดิน เขาก็บ่มีเสียง เพราะเขาจะไปด้วยความสงบเสงี่ยม ก้าวขาเขาก็สิบ่กว้าง แล้วก็บ่แคบเกินไปนะ เพิ่นจนเขียนเป็นภาษาโบราณสอนไว้ ญิงใดย่างบาดกว้าง ตีนขวางธรณี เป็นผู้หญิงอัปปีบ่ควรเอาซ้อน เพิ่นว่าซั่นตั๊ว โบราณเพิ่นสอนไว้ บ่ได้เว้าให้แม่ออกเด้นี่ เว้าโบราณเพิ่นสอน นั่นน่ะ เพิ่นจั่งให้เฮานุ่งสูงกว่าตุ้มข้องน่ะ 4 นิ้ว ย้อนตัวนี้แม่ออกนี่ กันบ่ให้เฮาย่างบาดกว้าง ตีนขวางธรณี เป็นผู้หญิงอัปปีบ่ควรเอาซ้อน เพิ่นว่า ผู้ใดไปเอาคนผิดอย่างที่บอกมานั่นน่ะ นั่นน่ะ ทุกข์ตลอดชาติเลย เพิ่นบอก สร้างบ่ขึ้นบ่เกิน มีแต่หนี้แต่สินใส่เจ้าของ บ่แม่นธรรมดาเด้ โบราณเพิ่นฉลาดแฮง แฮงม่วนๆ นี่ ที่เพิ่นเว้าไว้ก็ย้อนเพิ่นได้ให้แม่ออก ให้ผู้หญิงเฮานั้นย้าน ให้กลัวความบ่ดีบ่งาม ความอัปปีจัญไร เข้ามาใส่เจ้าของนั่นเอง ถ้าเฮาเฮ็ดตามคำสอนของพระเจ้าพระสงฆ์นี่ หรือของพ่อแม่ที่เพิ่นฝึกหัดกันมา มันก็จบ มันก็งาม แม่นบ่ นี่ ความจบความงามมันเกิดขึ้นได้ ในสิ่งเหล่านี้ ท่านพวกเฮาให้พากันพินิจพิจารณาเบิ่งบาด นี่เว้าเรื่องการนุ่งห่มให้นาคฟัง กับเวลาฉันบาดนี้ สิฉันน้ำฉันหยังก็ซ่าง อย่าป๋าโต ให้ใส่ผ้าอังสะ แล้วอย่ายืนฉัน ฉันน้ำฉันหยังก็ซ่าง ให้นั่งลง นี่ ให้นั่งลงดีๆ นั่งนำตอไม้ นั่งนำโต๊ะนำไสก็ซ่าง นั่งใดก็ซ่าง ถ้าบ่มี จริงๆ นั่งลงพื้น ให้คุกเข่าลง เราจึงนั่งฉัน เข้าใจบ่ นี่คำสอนศาสนาเด้นี่ คันกินย่างมันคือหยังบาดนี้ กินย่างกินยืนมันคือกันกับสัตว์เดรัจฉาน เช่นหมูหมางัวควาย เป็ดไก่ นี่มันยืนกินย่างกินนี่ พระเฮามันต้องเลิศประเสริฐกว่าสัตว์เดรัจฉาน ฮู้จักบ่ เบิ่งติล่ะนาคเอ้ย บัดนี้ฟังหลวงพ่อบอก เบิ่งติล่ะ บัดนี้คือเพิ่นสอนคนบ่ให้เป็นสัตว์เดรัจฉาน เห็นบ่ มนุษย์คือเวไนยสัตว์ บ่ได้แตกต่างกับสัตว์เดรัจฉาน แต่ถ้ามีข้อวัตร มีศีลมีธรรมเข้าไปนี่ มันสิแตกต่างสัตว์เดรัจฉานได้ เห็นบ่นี่ เอ้า แม้แต่การขบการฉัน เพิ่นยังบ่ให้ย่างกิน บ่ให้ยืนกิน สิฉันน้ำก็ต้องนั่งลง ระมัดระวังครูบาอาจารย์ พระเจ้าพระสงฆ์เฮาระมัดระวังด้วยข้อนี้ ลางเทื่อนี่คุยกับญาติกับโยมเพลินไป นั่งซดกาแฟ ยืนซดกาแฟ ยืนซดน้ำหวาน โกกโกกอยู่พุ้นตัวนั้นนะ มันฮ้ายกว่าฆราวาสเด้จั่งซั้นนะ ความเป็นผู้ดีบ่มี พุทธเจ้าเพิ่นสอนคนจากดินให้เป็นดาวเด้นี่ ปั้นดินให้เป็นดาว นี่คือคำสอนศาสนา สอนคนธรรมดาสามัญเฮานี่ ให้เลิศประเสริฐกว่าเจ้าฟ้าพระมหากษัตริย์พุ้นตั๊ว บ่แม่นธรรมดานี่ นี่เพิ่นสอนเฮาปานนั้นตั๊ว อย่าไปป๋าเปือย ป๋าได้อยู่ ยามเฮาอาบน้ำ ยามเฮาหยังต่างได้อยู่จั่งซั้น ยามเฮาย่างทั่วไปนี่ต้องมีผ้าอังสะไว้ เว้นไว้แต่ว่าเฮาซักผ้าอังสะ ซักผ้าอังสะนี่ ผ้าอังสะผืนเดียว ซักแล้วก็ตากไว้ แล้วก็ย่างจงกรม เดินถ่าเฝ้าอยู่หั่น ซะก่อนจะมันแห้งเอามาใส่ เฉพาะจริงคือยามเว้านำแขกนำคนญาติโยมไปมาหาสู่เฮา พ่อเฮาก็ซ่าง แม่เฮาก็ตาม เอื้อยเฮาก็ซ่าง น้องเฮาก็ตาม เฮาต้องใส่ผ้าอังสะ เพราะเฮาเป็นสมณะวิสัยบาดนี้ บ่แม่นฆราวาสวิสัยแล้ว คันฆราวาสวิสัยนั่น เฮ็ดไว้ส่ำบ่ปีเอาโลดคู่มื้อนี้ นี่ แม่ออกคือกันน่ะ บางคนน่ะ ลูกหลานพวกแม่ออกน่ะ เฮ็ดไปส่ำบ่ปี นั่งว่าซั่น บ่จักสิงะสิง่างไปทั่วทีปทั่วแดนเนาะ บ่จักอะไรต่ออันยา กิริยาที่แสดงแบบนั้น มันบ่ได้แตกต่างกับสัตว์เดรัจฉาน เพิ่นว่า มนุษย์มันบ่เป็นจั่งซั้นเด้ บ่ได้เอาส่ำพระดอก แต่ให้มันมีคุณค่าคำว่าเป็นคน คำว่าเป็นมนุษย์บ้าง การนั่ง การเดิน การไป การมา พระพุทธเจ้านี่เพิ่นหยิบเอามาจากกุลสตรีเด้ เอามาจากธรรมเนียมกษัตริย์ เอามาสอนพระสอนเณร บัญญัติขึ้นให้เป็นตัวสอนพระสอนเณรได้ เพราะพระพุทธเจ้าเพิ่นเป็นเชื้อกษัตริย์ เป็นลูกกษัตริย์ และเมื่อสอนออกไป ตัดออกไป แนะนำไป เฮ็ดไป ทำไปนั่น คนทั่วโลกสิยอมรับในสิ่งเหล่านี้ นี่พวกหมู่เฮาพินิจพิจารณาเบิ่งบาด การฉันบาดนี้ การฉันน้ำเอาละ บ่ให้เปลือยกาย บ่ให้ยืน ฉันอาหารบิณฑบาตนี่ อย่าเฮ็ดนำความหิว อย่าแล่นนำความอยาก อันนั้นก็สิแซ่บ อันนี้ก็สิอร่อย กินบ่เบิดเด้แนวนั้นน่ะ พยายามบวชมาใหม่ๆ นี่ มันหิวมันฮอด เท่าใดมันก็บ่พอ ความอยากนั้น กินบ่เบิดดอก มัน แต่ถ้าเฮารู้จักว่า ถ้าเฮาเอาอาหารให้ไว้นี่ ยิ่งคุมื้อนี้มันเป็นแค่ให้เอาเองเลยนี่ โอ้ย แฮ่งสะดวกสบายแฮง กะประมาณเจ้าของบ่ถืก โภชเนมัตตัญญุตา รู้จักประมาณในการบริโภคนี่ เฮาผิดหลายเด้ พระเณรคุมื้อนี้ เหลือ คันมันเหลือวิสัยจริงๆ ก็ให้มันเหลือน้อยๆ หลวงพ่อนี่ ถ้าอาหารบ่สำแดงธาตุ บ่แสดงธาตุนี่ คือวันหนึ่งบ่เผ็ดจัดนี่ พอเฮาอาหาร เฮาบ่ฮู้จักอาหารมันสิเผ็ดหรือบ่เผ็ด เฮาบ่ฮู้จัก ลางเทื่อก็เอาหน่อยไว้อยู่ แต่มันเผ็ด มันฉันบ่ได้ นี่ก็ต้องเหลือนะ เป็นจั่งซั้น แต่ถ้าบ่เผ็ด บ่เข้มเกินไปแล้วก็ ฉันนี่สิบ่เหลือเลย ฉันอาหารนี่ ฉันอาหารในบาตรนี่สิบ่เหลือเลยนะ นอกจากจะสงสาร บางครั้งบางคราวญาติโยมเขาต้องการเข้าก้นบาตรเฮา ก็สิเหลือไว้นิดหนึ่งเท่านั้นเอง อย่าสิคิดว่าเหลืออาหารไว้สัตว์เดรัจฉาน บ่แม่นเด้ เรื่องการเลี้ยงสัตว์เดรัจฉานเป็นหน้าที่ของโยม ให้มันเหลือจากโยมซะก่อน เฮาต้องให้มันเหลือจากแม่ชีซะก่อน เหลือจากโยม โยมเมื่อเขาเหลือแล้ว เขาจึงสิให้สัตว์เดรัจฉาน อย่าไปเอาบุญนำหมูนำหมานำเป็ดนำไก่ มันบ่มีประโยชน์หรอก บ่ได้ดอกเท่านั้น คันมันเป็นไปได้ พระพุทธเจ้าเพิ่นก็คงบ่สอนให้เฮานึกถึงพุทธคุณ ธรรมคุณ สังฆคุณ คุณบิดามารดาหรอก เพิ่นก็คงจะให้เฮานึกถึงคุณสัตว์เดรัจฉานพุ้น แต่ว่ามันได้หยังบัดนี้ ได้ความสบายใจเมื่อเฮ็ดเมื่อทำลงไปแล้ว การเลี้ยงข้าวให้หมูให้หมาให้เป็ดให้ไก่นั่น แต่แม่ออกเลี้ยงไก่ไว้เอาไปฆ่าได้บัดนี้ มีเสียงแลกเปลี่ยนเพิ่นได้หั่นนะ แม่ออกบางคนบอกว่า เลี้ยงไก่ไว้เอาไปฆ่าพุ้น เอาชีวิตเขามาเดิมพันพุ้นได้หั่นนะ นี่บางคนบอกว่านี่ แม่ออกนั่งอยู่นี่อาจสิเป็นหลายคนอยู่ ตั้งแต่คราวเพิ่นยังห้าวยังหันอยู่พุ้นล่ะ เลี้ยงไก่ไว้ฆ่าบ้าง เลี้ยงเป็ดไว้ฆ่า เลี้ยงไก่ไว้ฆ่า เลี้ยงปูเลี้ยงปลาไว้ฆ่าจั่งซั้นน่ะ เพิ่นเรียกว่าเมตตาตกเหว คนเฮ็ดแบบนั้น เลี้ยงงัวไว้ฆ่า เลี้ยงหมูไว้ฆ่า เลี้ยงปลาไว้ฆ่า เลี้ยงเป็ด เลี้ยงไก่ไว้ฆ่า นี่เพิ่นว่าเมตตาตกเหว เพิ่นว่า คือมีเมตตาอยู่ ผลท้ายเจ้าของตกนรก แม่ออกนำท่าข้าวหว่านให้มันกินคือควร เลี้ยงไก่ ตำข้าวปูข้าวปลา ให้ข้าวเปลือกหว่านให้ไก่กินคือควร มื้อใดหมู่มาหาฤกษ์งามยามดี เอามันมาฆ่า นี่เพิ่นว่าเมตตาตกเหว หมู่มายาม เอาไก่มาฆ่า เพราะว่ามันเป็นเรื่องอีหยัง มันคนละเรื่องกันเลยมัน ยามสิฆ่าไก่ก็บ่คิดเห็นยามเอาข้าวให้มันกิน มันเป็นปลิโพธ ฉะนั้นการเลี้ยงหมูเลี้ยงหมานี่ มันเป็นเรื่องของญาติโยม มันเหลือญาติโยมซะก่อนจั่งให้มัน ให้พากันจั่งซี้ คือว่าเอานั่นไปนั่น ถ้ามันเหลือจริงๆ นั่นก็แม่นอยู่ อย่าให้มันน่าเกลียดนี่เกินไป อาหารบิณฑบาตนี่ ใช่ในว่า ถ้ามันเหลือมากไปนี่ มันเป็นปฏิกูลบาด รู้จักบ่ เป็นอาหาเรปฏิกูลสัญญา คือเป็นของสกปรก น่าเกลียดไป บ่มีผู้อยากจับอยากบายอยากต้องเด้ มันอยากจับอยากตายอยากต้องแต่ยามมันหิวเท่านั้นแหละ ถ้ายามมันอิ่มแล้วนี่ มันบ่อยากจับอยากต้องอยากบายเด้ มันเป็นของปฏิกูล ท่านอย่าให้มันเศษ มันหลาย เป็นเศษอาหาร เป็นเศษขยะไปแล้ว คนบ่อย ทั้งที่ของหมู่นั้นก็ล้วนแต่เป็นถุงใส่อาหารมาทั้งสิ้นน่ะ แม่ออกเอ้ย ถุงพลาสติก ใบตอง ห่อนั่นห่อนี่มา ห่อขนมมา เอามา บัดหาเอาคือกินขนมเบิด บัดถิ่มไว้มื้อสองมื้อ บ่มีคนอยากจับอยากบาย กลายเป็นอาหาเรปฏิกูลสัญญา เป็นสิ่งน่าเกลียดน่าปฏิกูล บ่มีไผอยากจับอยากต้องอยากบายเด้บัด ทั้งที่ของนั้นก็เฮาบายมาก่อน จับมาก่อนนั่นเด้ นี่คือมนุษย์มันหลงสัญญาเจ้าของ เห็นบ่ นี่ หลงตรงนั้นน่ะ อันที่จับใส่ปากมากินน่ะ ห่อแกะห่อมากินใส่ปาก ถิ่มไว้มื้อสองมื้อ หรือแค่บ่กี่ชั่วโมง บ่อยากจับ บ่อยากบายอีกแล้วบัด นั่นคือมนุษย์มันหลงสัญญา เข้าใจบ่ เพราะสิ่งนั้นเนี่ยกลายเป็นสิ่งปฏิกูลไปแล้ว ข้าวก้นบาตรเฮาก็เช่นเดียวกัน ถ้ามันเหลือมาก มันจะกลายเป็นอาหาเรปฏิกูลสัญญาทันที อย่าให้มันเป็น แม่ออกมาประพฤติปฏิบัติธรรมนี่ อย่าให้มันเป็น แม่สาวแม่ชีทั้งหลายนี่ ถ้าเว้าเรื่องของการปฏิบัติอะ ลามนี่ ลามฮอดนาค ลามฮอดพระ ลามฮอดแม่ขาวแม่ชีพุ้นเด้หั่นนะ เขาเว้าเรื่องข้อวัตรมันเป็นจั่งซั้น เป็นหยังจึงลามไปได้บัด เป็นหยังจึงเว้าได้บัด เพราะมันฝึกมาแนวนี้ หัดมาแนวนี้ แต่ครูบาอาจารย์เพิ่นก็สอนมาแบบนี้ เฮาเองก็เฮ็ดมาได้ ทำแบบนี้มาได้จั่งซี้ พยายามพวกหมู่เฮานั่น แต่อย่าไปเพ่งโทษเด้บัด คนอื่นเฮ็ดได้ก็ตาม บ่ได้ก็ซ่าง ห้ามบ่ให้เพ่งโทษ เพราะมันเป็นอาบัติ มันคือจิตใจเฮามันไปหมกมุ่นต่ำทรามจนเกินไป ที่จะไปเพ่งโทษผู้อื่น อย่าให้มี มันบ่เป็น มันบ่มีเมตตาแนวนั้น มันเป็นคนหาเรื่อง จิตหาเรื่อง ตาหาเรื่อง หูหาเรื่อง อย่ามาใส่ตรงนั้น เมื่อบวชเข้ามาแล้ว อย่าไปคุยกันเป็นกลุ่มเป็นก้อนนะ อยู่หลายองค์ มีพระเจ้าพระสงฆ์หลายองค์ อย่าไปคุยกันเป็นกลุ่มเป็นก้อน บ่มีอิหยังให้ไปพากันเดินจงกรมนั่งสมาธิ ให้พากันปัดกวาดลานวัดลานวาให้มันได้ ตั้งกฎตั้งกติกาขึ้นมาซ่อยกันติล่ะ เวลาไหนปัดศาลาถูศาลา ปัดกวาดเช็ดถูกุฏิครูบาอาจารย์ ซ่อยกันเฮ็ดซ่อยกันทำ มันจะแม่น บ่แม่นหลายซื่อๆ บ่แม่นเด้ หลายพระมันได้ทำบุญ หลายคนได้ใช้ได้ไม้ได้เฮ็ดเฮือน มื้อนั้นเพิ่นสอนไว้ บางแห่งบางวัดพระ 30 40 เณร 20 30 พุ้น วัดฮกน่าเกลียดมากที่สุด ฮ้ายกว่าเทศบาลเอาโลด นั่นเป็นหยังที่เป็น นั่นคือมันขาดการภาวนา ขาดการปฏิบัติ เพียงสั้นนั้น แม่ออกมาวัดมาวาก็ต้องมาฝึกมาหัดตรงนี้ หัดล้างห้องน้ำ หัดล้างโรงครัว ปัดกวาดเช็ดถูให้มันเป็น แล้วนำเอามวลนี่ไปใส่อยู่ในบ้านได้ซั่นตั๊ว ใต้กระด้างเตียงนอนเพิ่นว่าซั่น ฮกบ่จักหยังต่อหยัง ยัดเข้าไปตะพึดตะพือ บ่หลับบ่นอน โมงจะฮอดตอนสิพับสิเก็บสิเมี้ยนซ้ำ มุ้งก็ฮอดบ่เก็บซ้ำ แม่ออกบางคนนั้น ผ้าท่านก็พาดสะไปที่ทั่วแดน บ่มีระเบียบเรียบร้อยอีหยัง ถ้วยโถโอจานซั่นแช่ไว้จนว่าสูงเพียงหัวเข่าพุ้น จักพากันสอนลูกสอนหลานจั่งใดจั่งซั้น พระเจ้าพระสงฆ์เห็นบ่แม่ออกเพิ่นมัน ฉันแล้วปุ๊บเพิ่นสิไปล้างบาตร ล้างถ้วย ล้างช้อน ล้างฝาบาตร เช็ดเก็บเรียบร้อย ผึ่งแดดเรียบร้อย เก็บเข้ากุฏิอย่างดีเพิ่นตั๊ว กระถอกกระถนก็ล้างอย่างดี เก็บให้อย่างดีพุ้นเด้ แก้วน้ำเก็บอย่างดี เมี้ยนอย่างดีพุ้นตั๊ว พวกนาคสมัยใหม่นี่บ่ได้เอายะ บ่ได้แก้วใส่ย่ามเด้ บ่คือหลวงพ่อเด้ หลวงพ่อคุมื้อนี้ก็ ลูกศิษย์ลูกหาญาติโยมให้ความสะดวกสบาย แก้วน้ำก็บ่ใส่ย่ามแล้ว คุมื้อก็ได้ ขี้ร้ายอีกแล้วนี่ก็ดี เพิ่นบ่ยอมให้ใส่แก้วผู้อื่นเลย ยังใส่แก้วกูยังอยู่คุมื้อนี้ เป็นแก้วพลาสติก เป็นพลาสติก เป็นพลาสติกแข็ง ใส่มาตั้งแต่ก้าวเข้ามาปฏิบัติครั้งแรกเลย จนถึงปัจจุบันนี่ 40 ปีแล้ว แก้วใบยังใส่อยู่ ยังเอาไว้ยังใส่อยู่คุมื้อนี้เด้ แต่บ่ได้ติดย่ามมา อยู่กับหลวงพ่อนี่ ถ้าเข้าไปในบ้าน ถ้าถามหาแก้วนี่ นั่นน่ะ มื้อนั้นฟ้าลงนะมื้อนั้น แต่บ่ลงอยู่หั่นเด้ ไปลงอยู่วัดพุ้นมัน เบิ่งติล่ะแม่ออก เอาแก้วมาใส่น้ำกินแหน่เว้ยนี่ องค์ไหนเว้าก็ซ่างแม่ออกมื้อนั้น ฟ้าลงแน่นอนมื้อนั้น ลาเบิดทุกองค์เลย นี่ ยามเพิ่นแจกน้ำหวาน แจกต้มเครือข้อฮ้อ น้ำหวานก็ตาม พระเณรทุกองค์ต้องเอาแก้วออกมาจากย่าม รองรับเอาพระตุเทศน์เพิ่นแจก ได้เครื่องแก้วก็ดีแล้ว เอาเองบ่มีดอก ถ้าองค์ไหนบ่มีแก้ว บ่ต้องฉัน เพิ่นบ่ให้ฉันเลย แ ม่นสิหิวก็ซ่าง เพิ่นบ่ให้ฉันเลย หลวงพ่อนะ บ่มีแก้วบ่ต้องฉัน เพิ่นบอก นั่นคือเฮาบกพร่องต่อข้อวัตรครูบาอาจารย์ เพิ่นแนะนำพร่ำสอน เห็นบ่ล่ะ นั่นความเด็ดขาดของเพิ่นเด้ ญาติโยมใจดีบัด เพราะหยัง ญาติโยมอยากได้บุญนำพระ บ่มีแก้ว ไปหาแก้วมา คันอยู่ต่อหน้าหลวงพ่อเนี่ย เว้าแนวนี้เนี่ย บ่ได้ฉันเลย ฮ้ายเทิงโยม ฮ้ายเทิงพระโลด นั่นน่ะ มันจึงจำได้เด้ เพราะหยังน่ะ เพิ่นป้องกันโรคติดต่อ ฮู้จักบ่ เบิ่งติล่ะ ผู้เจ้าเพิ่นสอน แม้แต่คุมื้อนี้ก็คือกันบัด หลวงพ่อใช้อยู่วัดนี่ แก้วน้ำที่หลวงพ่อใช้นี่ ผู้อื่นใช้บ่ได้เลย ถ้าหลวงพ่อฮู้จะบ่ใช้แก้วใบนั้นอีก ต้องเอาไปเก็บไปเมี้ยนไว้ เพราะคนใช้แก้วน้ำเฮา ไปจับแก้วน้ำเฮานี่ เวลาเขาวางลงนี่ เขาสิบ่มีสติ เขาสิวางไปเคลื่อนออกจากที่โลด แต่เฮาวางของซ้อนวางไว้ บ่เป็นซ้อนเป็นมีดเป็นแก้วหยัง เฮาวางไว้ปั๊บนี่ เฮาสิฮู้จักทันทีเลย ถ้ามีคนไปจับไปต้องไปเคลื่อน มันสิเคลื่อนออกจากที่ เฮาสิฮู้ทันทีเลยว่ามีคนมาแตะมาต้อง แล้วเฮาสิบ่ใช้เลย ปานนั้นเด้แม่ออก นี่คือผู้เจ้าเพิ่นตรัส บ่แม่นเฮาวินัย บ่แม่นเฮาอนามัยจัดเด้ พระวินัยเพิ่นบอกให้เฮ็ดจั่งซั้น ฉะนั้นคนอยู่นำกันหลายๆ เพิ่นนี่ใช้แก้วไผแก้วมันเลย ถ้าเกิดโรคติดต่อขึ้นมานี่ตายเบิดวัดเด้นั่น คันบ่เป็นจั่งซั้น นี่ มันเกิดเป็นโรคติดต่อได้ เกิดเป็นโรคติดต่อตายเบิดวัดเบิดวาได้พุ้นตั๊ว ถ้าใช้แก้วไผแก้วมันนี่ มันสิไปได้แค่ผู้เดียวเท่านั้นเอง นี่คือครูบาอาจารย์เพิ่นสอนมา นั่นก็ในวินัยก็มีอีหลีบาด ฉะนั้นพยายามเฮ็ด เวลาการขบการฉันอาหารนี่ ต้องฮู้จักประมาณ ถ้าเฮาหิวมากนั่น อย่าไปเอามาก ให้เอากะว่ามันบ่พอพุ้น มันสิพอดี ถ้าว่ามันพอดีมันสิเหลือ มื้อนี้มันเหลือ มื้อหน้าลดลงอีก อย่าไปตามกิเลสมันแท้ๆ แต่ให้มันเป็นเนื้อนาบุญของญาติโยมจริงๆ เด้ หลวงพ่อนี่บ่ค่อยฉันหยังนำคนง่ายๆ เด้ เฉพาะยิ่งคือยังมื้อเช้า เพิ่นยังมาถวายนี่บ่ซ่าเลย บ่ฉัน เพราะยังต้องการฉันอาหารบิณฑบาต ที่ญาติโยมเขายกใส่หัวใส่เกล้าแล้วใส่บาตรให้มา นั่นคือของบริสุทธิ์ นั่นคืออาหารที่เกิดจากอำนาจของพระพุทธเจ้า นี่ ต้องให้ได้ฉันตัวนั้น ญาติโยมผู้ใดก็ซ่าง เพิ่นย่อเข้าเพิ่นใส่มา ตกลงในบาตรเฮาแล้ว พยายามเฮาต้องเฮ็ดมาให้ฉัน แม่นสิบ่เบิดทุกเม็ดก็ซ่าง แต่ว่าก็ถือว่ามันลงในบาตร เฮาก็มาแบ่งออกพอฉันเฮา ฉันให้มันเต็มที่ อาหารนี่มันเป็นของบริสุทธิ์แล้ว บ่ต้องไปฉันอย่างอื่นเลยบาด พอฉันเต็มที่แล้วบาด เฮาก็ยามมื้อแลงมาก็ฉันน้ำปานะไป คันสิมีจะฉัน แต่หลวงพ่อบ่ค่อยฉันดอก ม่วนมื้อนี้ บ่ค่อยสนใจอิหยังเลยเรื่องมื้อนี้ ฉันแต่ยามโยมให้ฉันแล้วก็จบแล้ว แล้วก็จะบ่ฉันอีกเลย มื้ออื่นเพิ่นสิฉันอีกบาด น้อยนักน้อยหนาที่ฉัน คันมาจั่งซี้ มีญาติโยมมาถวายให้ก็สองศรัทธาให้อยู่จั่งซี้ คันอยู่ผู้เดียวแล้วนี่ บ่ซ่าเลย มีก็บ่ซ่า คือบ่สร้างนิสัยให้เสียเพราะการกิน เพราะหยังน่ะ หลวงพ่อเพิ่นสอนหลวงพ่อ หมายถึงหลวงปู่ชา เพิ่นสอนหลวงพ่อไว้ บุญมาเอ้ย เพิ่นบอก ยามเพิ่นสอนคือลูกคือหลานเด้นี่ เฮาเป็นคนบ้านนอกบ้านนาเด้อ เฮาเป็นพระบ้านนอกบ้านนาเด้อ บุญมาเด้อ อย่าทำโตเป็นพระในเมือง ให้ทำโตเป็นพระบ้านนอก การกินการอยู่ต่างๆ แม่นหยังสิมีมากมายก่ายกองไปทางหน้าก็ตาม ให้คิดว่าเฮาเป็นคนบ้านนอก เฮาคิดว่าเฮาเป็นลูกชาวไร่ชาวนา กินง่ายอยู่ง่ายเด้อ นี่คือคำสอนครูบาอาจารย์ ยังก้องจิตก้องใจหลวงพ่อถึงมาถึงปัจจุบันนี้ จึงบ่ค่อยมีปัญหาในเรื่องการกินการอยู่ คำพูดคำสอนครูบาอาจารย์ก้องจิตก้องใจอยู่ตลอดเวลา และบ่แล่นเห่อเหิมนำเลย ฉันแต่พอดีแล้วก็จบแล้ว ญาติโยมสิมาหน่อยมาหลาย เท่าใดก็ซ่าง บ่ยินดีนำเลยบาดนะ เพ เพราะหยัง เพราะคำสอนครูบาอาจารย์มันเตือนจิตเตือนใจว่า อย่าทำโตเป็นพระในเมือง ให้ทำโตเป็นพระบ้านนอก ให้ทำโตเป็นคนเลี้ยงง่าย นี่คือครูบาอาจารย์ สมัยที่อยู่หนองป่าพงนั่น ในช่วงหนึ่งนั่น ความสะดวกสบายก็จะมีมากกว่าสาขาอยู่ แต่เพิ่นก็บ่ให้เฮาหลงบ้าน ส่งไปอยู่สาขา สาขาที่มันกันดาร กันดารก็กันดารดีๆ เด้แม่ออก เคยไปอยู่มา ไปบิณฑบาตก็ได้ข้าวเปล่ามา แม่ออกมาจังหันก็บ่กี่คน เพราะเขาอยู่ผู้เดียว เขาไปวิเวกนี่ คนบ้านนอกเฮาสมัยแต่ก่อน บ่ได้คือคู่มื้อนี้ อาหารการต่างๆ บ่ได้ซื้อขายคือคู่มื้อนี้ มีแต่หาได้แต่จะได้จังซั่น บางครั้งบางคราวก็ตำแจ่วใส่เกลือไป ปลาแดกบ่มีเด้ แม่ออก มันหายาก ตำแจ่วใส่เกลือไป ใส่บักขามแหน่จักหน่อยหนึ่ง เท่านั้น คือนึกว่าแจ่วหัวโล้น ผักบ่มีบาดเนาะ บางเทื่อก็มีผักกะเดา ยามแลงไป บางเทื่อก็มีผักไปนำอยู่ก็มี บางเทื่อก็ได้ส่ำนั้นก็ฉันได้ อยู่ได้เด้ ของส้มของหวานนั่นบ่ต้องไปถามถึงดอก แม่ออก บ่มีดอก ก็อยู่ซั่นก็อยู่มาอยู่ ก็บ่เป็นหยัง ก็อยู่มาจนได้สอนลูกสอนหลานนี่แหละ อยู่มามันก็ได้ ร่างกายสังขารก็อยู่มาถึงปัจจุบันนี่แหละ ลางเทื่อก็ได้แจ่วหัวโล้นกับผักกะเดา มันสิเข้ากันมื้อนั้นแม่ออก มันผู้หนึ่งอันเผ็ดอันหนึ่งขมนี่ แต่ว่าไปคนละทีปเลยเด้ อาตมาว่า ก็ต้องฉัน เพราะมันบ่มีนะ นี่คือครูบาอาจารย์ส่งไปฝึกแต่ก่อน ถ้าบิณฑบาตได้ขนมถั่วดินน้อยๆ ท่อ 2 นิ้วนี่ โอ้ย ใจมันแซ่บแม่ออกเลยแต่ก่อน คู่มื้อบ่ได้เบิ่งพอตา มันกายวัยมันแล้ว นี่คือเว้าเรื่องเก่าคราวหลัง สู่นาคฟัง ถ้าบ่เฮ็ดจังซั่นนี่บ่ได้เป็นพระเด้ นี่เห็นบ่ ก็เรื่องแค่การนุ่งห่ม ขบฉัน หลับนอน นี่ เสนาสนะบาด เสนาสนะที่เฮาได้อยู่ได้อาศัยนี่ อย่าประมาทแท้ๆ เด้ ให้ปัด ให้กวาด ให้เช็ด ให้ถู เพราะเฮาเป็นคน บ่แม่นสัตว์เดรัจฉาน กุฏิราคาหลังหนึ่งเขาสร้างเป็นแสนสองแสนก็มี เป็น 50,000 6 7 หมื่นแสนก็มี เป็นหยังเฮาสิพากันกวาดรักษาบ่กุ้ม ขนาดเขาหามาได้ยากส่ำใด กว่าสิเงินหมื่นเงินแสนมาปัดมาเฮ็ดมาสร้างให้เฮา เฮาสิมาปัดมากวาดซื่อๆ มันสิลงทุนอีหยังมากมาย บ่คิด ต้องคิด เฮาผู้เป็นนาคสิมาบวชนี่ สิบวชเป็นพระมื้ออื่นมื้อฮือนี่ ต้องซ่อยกันรักษา รักษาน้ำจิตน้ำใจศรัทธาของญาติโยม ที่เขาสร้างเสนาสนะให้เฮาได้เพิ่งได้หลับได้นอน ได้หลบแดดหลบฝน เบิ่งขี้ยังเหี่ยแหน่เทิงๆ นั่นน่ะ ใยแมงบอกแมงมุมบ่ หยังเตยหยังหั่น ปัดออกกวาดออกแหน่ ใบไม้เทิงหลังคานั่นน่ะ จนว่าสังกะสีสิซอดก็ยังบ่พากันเบิ่งอยู่เว้ย ฮอดเจ้าอาวาสรู้จักบ่หมู่นี้ก็ดี โยมครัวแม่ออกเพิ่นพากันเบิ่งแหน่ แม่พ่อออกเขานั่นพากันเบิ่งแหน่ คันโยมครัวมันฮั่วก็ยับไปหม่องอื่น ฮั่วไปยับไปหม่องนี่ ศาลาหม่องนี้ยังฮั่วก็ยับไปบ่อนนั่น เป็นหยังมันจึงฮั่วบ่เบิ่งว่าจักเทื่อ ต้องขึ้นเบิ่งถึงตัวเพิ่นมันจังแม่น มันฮั่วเพราะฮูตะปู บ่ได้ฮั่วเพราะมันใบไม้มันทับมันถมอยู่หั่น ก็สังกะสีมันฮั่วมันขึ้นสนิม มันผุมันพัง ต้องเบิ่งซั่นตัวนั้น ต้องสังเกตว่านั่นเพิ่นเรียกว่าคนภาวนา ฮู้จักบ่ คันแม่ออกคือกัน บาดนี่คันอยู่บ้านมันก็เบิ่งติล่ะ บาดถ้วยโถโอจานนั่น แช่ไว้เพียงหัวเข่าพุ้น ยามสิกินยังไปล้างเอาจั่งซั้น แม่นไผสอนพวกหมู่เจ้าจั่งซั้นนะ อย่าเฮ็ดจักเทื่อ ทุกข์ได้แม่ออก เฮ็ดแนวนั้นนะ เพิ่นว่ามันข้ามของมีคุณ แช่ของมีคุณ มันปากบ่เป็นดอก แต่มันเกิดจากคุณแก้วคุณเงินคุณทอง ฮู้จักบ่ ม่วนหมู่นั้น ซ้อนกะแช่ ทัพพีกะแช่ หม้อแกงกะแช่ ครกก็ยังไปแช่อีก ฮอดสากกะเบือตำแจ่วก็ยังแช่ได้แม่ออก บางคนนี่ มันแม่นบ่ล่ะ คิดเบิ่งว่าเฮาเป็นแม่บ้านแม่เรือน สมควรพาควรบ่ บางคนนะ พ่อแม่ครูบาอาจารย์เพิ่นสอนไว้ อาตมาบ่ได้เป็นบ่าวนำหมู่ดอก เป็นเด็กน้อยแล้วก็เป็นพระเลย เป็นเด็กน้อยแล้วก็เป็นสามเณรแล้วก็เป็นพระเลย บ่มีโอกาสได้เป็นบ่าวนำเขา เสียชาติเกิด สมน้ำหน้าตัวนี้ บ่มีโอกาสได้เป็นบ่าว แต่ว่าครูบาอาจารย์สอน พ่อแม่สอนไว้ ขึ้นไปเฮือนผู้สาวให้เบิ่ง เพิ่นบอก ให้ย่างเข้าเบิ่งโรงครัวพุ้นน่ะ เบิ่งว่ามันแช่หม้อแช่ไห แช่ครกแช่สาก แช่ซ้อน แช่บ่วง แช่ทัพพีบ่ ถ้ามันแช่นั่น ให้มาบอกแม่ เพิ่นบ่ให้เอา เพิ่นว่า มันสิพาทุกข์ เพิ่นว่าซั่น เพิ่นว่า อาตมาจำได้ปานนั้นเด้ นี่คือจำโยมแม่สอน โยมแม่เพิ่นสิล้างเบิด คันเพิ่นเฮ็ดหยังมานะ ลูกบ่ล่ะเพิ่นล้าง สอนลูกล้าง เฮ็ดให้เบิ่งพร้อม แต่ก่อนอาตมาจำได้เป็นเด็กน้อย ก่อนสิมาบวชเฮ็ดนำเพิ่นนะ อยู่นำเพิ่นนะ เฮาเป็นผู้ชายเพิ่นก็สอนเด้ สมัยแต่กี้มันบ่มีแฟบเด้แม่ออก บ่มีแฟบ บ่มีน้ำซันไลต์คือคุมื้อนี้ดอก เพิ่นจะเอาขี้เถ้ามาล้างแต่ก่อน เอาขี้เถ้าเฮานี่มาโอบ พวกหม้อมันมีมันมีหยังต่างนี่ เอามาขัดๆๆๆใส่ในหม้อเปล่านี่ ม้วนขี้เถ้านี่มันสิดูดซึมมัน มันสิดูดซึมม้วนเป็นมันนี่ออกเกลี้ยงเป็นดินเลยมัน คันแม่ออกคุมื้อนี้ล้างมันบ่เป็นบาด เด็กน้อยลูกหลานคุมื้อนี้ มันบ่มียาล้างถ้วย เพิ่นบ่ล้างซ้ำ เอาแช่ไว้ก่อน หา อื่นนี่ไปซื้อยาล้างถ้วยมาล้าง ว่าไปพุ้นเด้อ ผู้แม่แฮ่งเว้าไว เพิ่นเข้าข้างลูกสาวเพิ่นนั่นนะ เพิ่นบ่อยากลูกสาวเพิ่นสิขายบ่ได้ราคา เพิ่นบ่คิดว่า เกิดผู้ว่าไปจอบฟังอยู่หั่นน่ะ เบิดราคาได้แม่ออกลูกสาวเจ้า นี่เป็น แต่ว่าพุทธเจ้าเพิ่นหยิบมันมาสอน เห็นบ่ มาสอนพระสอนเณร เห็นบ่ หยิบเรื่องแม่ออกสอนลูกสาวนั่นแหละ แล้วเพิ่นเอามาสอนพระสอนเณร อย่าเฮ็ดจั่งซั้น ปรับโทษไว้ แก้วน้ำต้องล้างทุกครั้ง ซ้อนล้าง บาตรล้างทุกครั้ง เช็ดให้สะอาด ผ้าเช็ดบาตรต้องเช็ดแล้วต้องซักเด้ คู่มื้อ บ่เกิน 3 มื้อหรืออาทิตย์หนึ่ง ถ้าหากใช้ประจำนั่น เพิ่นจะซักทุกมื้อหรือ 3 มื้อซักเทื่อหนึ่ง อย่างช้าเด้ แต่ถ้าเป็นผ้าอาบ อาบคู่มื้อ ซักคู่มื้อ แล้วเช็ดบาตร เช็ดบาตรยามมื้อเช้า ยามมื้อแลงมาก็ลงอาบน้ำ ถ้าอยู่ในวัดใดก็ใส่สองผืน ถ้ามันมีญาติโยมถวายหลาย มื้อนี้ใส่ผืนนี้ มื้อแลงมาก็อาบน้ำตากไว้ เอาผืนแห้งมาซัก มาเช็ดบาตร แล้วก็มื้อแลงลงอาบน้ำ เพราะบัดนี้ นี่คือเฮ็ดเป็นซั่นเนี่ย ฉะนั้นผ้าที่เช็ดบาตรต้องเป็นผ้าที่สะอาด ผ้าเช็ดถ้วยเช็ดชามต้องสะอาด อย่าเป็นผ้าทั่วไป คือแม่ออกก็มาเฮ็ดนี่ ผิดเด้บางคน อาตมาย่างไปจอบเบิ่งโรงครัวนี่ เอาผ้าห้อยไว้หั่นน่ะ จักผ้าอีหยังเอามาเช็ดถ้วยใส่ของหวานให้ยาคูบาดนี้ ยาคูก็บ่ฮู้เรื่อง หลับหูหลับตาซดอย่างเดียวเลย โอ้ย ตาย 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 ว่าซั่น ตาย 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 ว่าซั่น คิดเบิ่งนี่เด้อ แม่ใหญ่เด้อ ม่วนหมู่นี้เด้อ แม่ออกแม่ขาวเฮานั่นนะ มันบ่แม่นเด้นั่น ต้องเป็นผ้าใช้แล้วเช็ดแล้วต้องซักให้สะอาด เวลาล้างบาด ล้างถ้วยที่ใส่ของหวานให้ยาคูนั่น คันล้างแล้วนี่บ่ต้องเช็ด คันล้างนั่น แต่ว่าเอาจุ่มลงน้ำซื่อๆ น้ำสะอาด จุ่มแกว่งๆๆ ซื่อ เสร็จแล้วก็ตักของหวานใส่เลย มันมีน้ำแน่ก็บ่หยังดอก มันจะเข้ากันดี เอาไปโลดบัด เวลาเอาไป ถ้าถ้วยมันบ่ใหญ่นี่ อย่าไปตักให้มันเต็มมันล้น พอออกก็หยิบ แม่ออกสิหยิบของไปถวายพระนั่น อย่าให้ในมือเฮานี่จุ่ม มันบ่เหมาะบ่ควร อย่าให้มันล้นบัด ให้เอาจานนั่นมาฮองถ้วย ทีนี้ก็ถือจานนั่นไปกับถ้วยนั่น ประเคนยาคูเพิ่นนั่นบัด ส่วนมากบ้านเฮาบัดนี้ อาตมาเห็นร้อยทั้งร้อย พันทั้งพัน อันข้าวปุ้นกับขนมจีนอันเดียวกันนี่นะ คันสิใส่ถ้วยมันเพิ่นสิเบิดหลายบาดนี้ แม่นบ่แม่ออก ก็มาใส่จานแต่อันน้อยๆนี่ ใส่จับหนึ่งก็เต็มจานแล้วบัดนี้ ก็เทน้ำแกงใส่บัดนี้ การที่ไปสันขนมจีนในเนี่ย ในจานมันก็แล่นรอบทีบอยู่หั่นแล้วบัด มันสิได้บ่ได้บัด คันพระขี้อายแน่ก็บ่กล้ากินซ้ำบัดนี้ นี่ มันต้องเอาใส่ถ้วยให้มันมิดชิด แล้วก็ใส่น้ำยาลงไปหั่น เวลาตักมันก็บ่แล่นไปแล่นมา ขนมจีนมันแล่นนี่ มันบ่คืออันนี้เด้ล่ะ นี่เฮาต้องเบิ่งตัวม่วนหมู่นี้ แต่พยายามแกงหยังก็ซ่างหยังก็ตาม อย่าให้ในมือเฮาไปจุ่ม เวลาเฮาตักไปนะ ให้เอาจานมารองซะก่อน แล้วก็หิ้ว แล้วก็ถือจานนั้นไป มันฮ้อนมันก็บ่ฮ้อนแฮง เอาไปเคนเพิ่นก็ไปเคนเพิ่นเบิดจานนั่นแหละ อย่าคิดว่ามันใส่หลายใบล้างในอันบ่แม่นเด้ มันเป็นหลักการรักษาความสะอาดนำ ถ้าผ้าขาวเฮาสะอาดเฮาล้างบัด โดยที่ครูบาอาจารย์เพิ่นสอนไว้ ล้างแม่ออกล้างถ้วยนี่ ล้างเสร็จเรียบร้อยแล้วนี่ เพิ่นก็ให้เช็ด ต้องเป็นผ้าสะอาดเด้ บ่แม่นผ้าห้อยตรงตอนอยู่หั่น บ่แม่นนั่น เช็ดให้สะอาด เช็ดแล้วเอาไปตากไว้ ไปตากแดดไว้ ไปผึ่งแดดไว้ ให้ลมมันผ่านให้สะอาดซะก่อน แล้วผ้านั่นต้องซักน้ำให้สะอาดไว้ แล้วก็มาผึ่งไว้ สะอาดไว้ ตากแดด ตากให้สะอาด ให้มันแห้งไว้ นั่นคือครูบาอาจารย์เพิ่นสอน เวลาสิเอาถ้วยมาตักน่ะ เพิ่นเอาจุ่มน้ำซะก่อน น้ำมันสิเป็นของสะอาด มันทำลายต่างๆได้ดีมาก เพิ่นจะไปจุ่มแกงๆๆปั๊บ แล้วก็จับขึ้นมา แล้วก็ตักอาหารใส่เลย นี่คือตัวหน้าเพิ่น ญาติโยมบางคนไปจับถ้วยไปล้างน้ำแล้วผ้ามาเช็ดบัด ผ้าขาวม้าจักมาแต่ไสมาเช็ดบัด เช็ดขี้มูกเด็กน้อยก็มี เช็ดขี้มูกเจ้าของก็มี เช็ด โอ้ย สารพัดสิเช็ดบัดนี่ ก็ยังไปเช็ดถ้วยไปใส่ของหวานให้ยาคูนี่ ผิดเด้พ่อใหญ่นี่ มันแม่นความเพิ่นเด้ อย่าไปเฮ็ดเซาๆๆๆ เพิ่นบอกเลย อยู่กับหลวงพ่อเพิ่นว่า พ่อเอ้ย คิดเบิ่งเด้อ เพิ่นว่า มันบ่แม่นแนวเด้ เพิ่นว่า บ่ต้อง บ่ต้อง เอาจุ่มน้ำซื่อๆ ล้างดีๆ จุ่มน้ำดีๆ เอามา เพิ่นว่า ตักซะก่อน ให้มันสกปรกสกระเปื้อนซะก่อน เฮาจึงค่อยไปล้าง ถ้วยที่สะอาดอยู่ เฮาจุ่มน้ำ นี่ แต่ถ้าอยู่กับหลวงพ่อใหญ่บัด แม่ชีนี่ ถ้วยที่ไปตักของหวานหรือตักอาหารให้พระอาจารย์ แม่ออกแม่ชีนี่ต้มน้ำแล้วก็ลวกซะก่อน เพิ่นสิเอาถ้วยนี่จุ่มลงน้ำร้อนซะก่อน จุ่มน้ำร้อนเสร็จแล้วบัด เพิ่นจึงเอาขึ้นมาวางๆๆๆไว้ จึงยกไปบัด นั่นคือเพิ่นสอนแม่ขาว เพิ่นเฮ็ดนี่เฮ็ดตามธรรมตามวินัยเด้แม่ออก บ่แม่นเฮ็ดนำความคิดเพิ่นเด้ นั่นคือความละเอียดละออของครูบาอาจารย์ เห็นบ่ล่ะ ปานนั้นเด้ เพิ่นจั่งได้เป็นครูเป็นอาจารย์เฮาได้ แต่ว่าคนคุมื้อนี้มันบ่ละเอียดปานนั้น ฉะนั้นเฮาต้องเบิ่ง การที่เฮาล้างบาตร ล้างบาตรทุกครั้ง ล้างช้อน ล้างแก้วน้ำกระโถน ทุกครั้งที่เฮาฉันนี่ มันจะเป็นนิสัยบัด แก้วน้ำที่เฮามีอยู่ เฮาสิแพง เฮาสิรักษา ฉะนั้นครูบาอาจารย์แต่ก่อน หลวงพ่ออยู่กับครูบาอาจารย์เนาะ เพิ่นจะให้แก้วน้ำไว้ใช้ เฮาสิแพง สิปลงยาม สิวางยาม ต้องคิดว่าแก้วน้ำเนี่ยมันสิแตกได้ ถ้าผู้ใดได้แก้วสแตนเลส ได้สแตนเลสเป็นแก้วนี่ โอ้ย สุดยอดเลย มันบ่ย้านแตก แต่มันสิกินน้ำร้อนยาก คันมันร้อน ถ้าน้ำเย็นบ่เป็นหยัง เพิ่นแพงขนาดได้แก้วสแตนเลสไว้นี่ มันบ่แตกจักเทื่อ ถ้าเป็นแก้วธรรมดาเฮามันสิแตกไว ตัวระมัดระวังในการจับ การไหว้ การต้อง การวางย่ามมันต่างๆ หมู่นี้ มันทำให้แก้วแตกได้ แก้วเพิ่นเอามาใส่ปุ๊บ เพิ่นจะเอาผ้าห่อปิดไว้อย่างดีเลย เวลาสิใส่จึงเปิดผ้าห่อนั้นออกมา แล้วก็มาเทน้ำใส่จอกหน่อยหนึ่ง ก็กวนๆๆ นั่น เพิ่นก็เทลงกระโถน น้ำสะอาดนั่นน่ะ แต่เพิ่นเทใส่แก้วกวนๆๆ คราวหนึ่ง เอาสั่นๆ ให้หมุนคราวหนึ่ง เทไปได้จึงเทน้ำหวานน้ำส้มใส่เข้าไป แล้วแต่สิเกิดมี หรือน้ำสะอาดสิเกิดมีต่าง นั่นคือความละเอียดละออของพระธรรมวินัย พระพุทธเจ้านี่นาคบ่เคยเฮ็ดได้ม่วนหมู่นี้ ฮอนแต่สิ คันว่าไปนั่งกินเหล้าอยู่ร้านค้าเขาว่าซั่นก็ เขาล้างไว้แล้ว เทจอกใส่กินโลดเท่านั้นนะ นั่นเห็นบ่ แต่บัดนี้เฮามาบวชเฮ็ดเอาเองนี่ เฮ็ดเองทำเอาเองม่วนหมู่นี้ แต่ฝึกหัดม่วนจนเป็นนิสัย แล้วสินำไปสอนลูกสอนหลานไปภายหน้าได้ บ่ต้องไปเว้าถึงสวรรค์นิพพานดอก บ่ต้องไปเว้าเรื่องจิตสงบ จิตบ่สงบ อย่าไปเว้า ทีแรกนั่น จั่งใดมันก็บ่สงบดอกพวกหมู่เจ้านะ เอาแม บ่แท้งก็ได้ความสงบสงัด ความเงียบจักหน่อยหนึ่งเท่านั้นล่ะ ไอ้ที่ให้สงบนิ่ง จิตเข้าสมาธิดีนั่น โอ้ย เซา อย่าเว้า มันไกลโพด อยากอายเพิ่น อายเทวดาเพิ่น คันเฮ็ดม่วนหมู่นี้บ่ได้ บ่เป็นดอก ทั้งเบิดทั้งมวลที่เว้ามานี่ นั่นคือการสร้างกุศล เข้าใจบ่ นั่นคือสร้างบุญ สร้างบุญบวกกับกุศล กุศลแปลว่ากุศลในการสร้างความเฉลียวฉลาดให้แก่เฮา ท่านถ้าจิตมีความเป็นบุญ จิตมีความสงบ จิตปราศจากอกุศลทั้งปวงแล้ว จึงจะเข้าสมาธิหรือเข้าฌานได้ ถ้าจิตยังบาปอยู่ จิตยังหยาบอยู่ จิตยังกังวลสิ่งนี้ บ่สามารถสิเข้าฌานได้ บ่สามารถสิเข้าสู่ความสงบได้เลย มันคนละเรื่องกัน จิตต้องปราศจากอกุศลทั้งหลายทั้งปวง ถึงจะเข้าสู่ฌานได้ นี่ เบิ่งคักๆ บัด แต่ว่าทั้งเบิดทั้งมวลนี่ เฮาเว้ามานี่ เฮาอบรมเจ้าของได้บ่ ฝึกหัดเฮาได้จริงบ่ การหลับ การนอน การขบ การฉัน การไป การมา เฮานี่เป็นสมณะสารูปแล้วหรือยัง นี่ ฉะนั้นบางคนแม่ออก บ่ฮู้จักไปแกงหมากหอยไปให้พระฉันนี่ ผิดแท้ๆ ตัวนี้ มุยไม้จิ้มบ่ได้เลยว่าซั่น อาตมานี่ถือว่ายกเลิกเลย มันดัง มันผิดอยู่แล้วล่ะ ตอนนั้น นั่นน่ะ คือมันบ่ถืก ก็หากินอันอื่นไป ขนมจีนจั่งซี้ ถ้าบ่ตัดเป็นชิ้นเป็นอัน ก็บ่ได้ฉันเลย สิไปเอาช้อนไปจักให้มันแตก มันดังก๊อกๆ แก๊กๆ มันผิด เพิ่นว่าบ่สำรวม ให้ความอยากอยู่เหนือความสำรวม อยู่เหนือความละเอียดละเมียดละไม เพิ่นก็ห้าม ถ้าอยู่ในบ้านนี่ ไปฉันในบ้าน บักถั่วจั่งซี้ บักถั่วนี่ถ้าหากว่าเฮาบ่ลวกนี่มันสิดัง เพิ่นก็ห้ามบ่ให้ฉัน มันเป็นการที่ว่าเฮาความอยากอยู่เหนือความสำรวมสังวร นี่ ผักบุ้งจั่งซี้ ผักกาดจั่งซี้ ถ้ามันดังแล้วอย่าฉัน หยิบขึ้นมาเบิ่ง มาบีบเบิ่ง มันดังเปาะแปะแตกจั่งซี้นี่ ก็คันถ้าเฮาฉัน เฮาก็ต้องบีบ รีดให้มันแตกซะก่อน แล้วเฮาก็จั่งค่อยฉัน บ่ให้มันดัง ถ้ามันยังดังอยู่ก็บ่ต้องฉันเลย อดเอา ถ้ามาฉันอยู่วัดดีกว่า ยามแม่ออกบ่อยู่พุ้น จั่งบ่อายแม่ออก แต่เฮาก็บ่เว้าบ่ปาก นี่ อดเอามื้อนั้น มื้ออื่นมาเขามาถวาย เฮาฉันอยู่วัดเฮานี่ เอาอาหารใส่บาตรเรียบร้อยแล้ว แม่ออกเขาเป็นโรงครัว เฮาก็ฉันเฉยอยู่ที่บ้าน สิดังก็ช่างมันแหล้ว ถ้าเฮาบ่ แต่ว่าด้านพระวินัยเพิ่นปรับโทษคือเก่า โยมอยู่ก็ซ่าง บ่อยู่ก็ตาม ถ้ามีเสียงดังน่ะถือว่าผิดแล้ว นั่นคือการขบการฉันนี่ ท่านเฮามาบวชใหม่นี่ยากอยู่เด้ แต่ก็บ่เหลือวิสัย เพิ่นก็อนุโลมอยู่ เพิ่นต้องเบิ่ง เฮาสิไปกินมุมๆ ม่ามๆ คือหิวฮอดมาก็บ่แม่น จั่งซี้เป็นต้นนี่ เฉพาะยิ่งก็คือเรื่องยาสูบ ยาสูบนี่นั่น กฎสำนักนี่ ส่วนมากจะห้ามเด้ นั่นอย่าพากันล่วงกันเกินไปหลาย เฮาเคยเป็นขี้เหล้าขี้ยามาแล้วก็ลดละไป พยายามลดเลิกไป พยายาม ถ้าผู้ใดติด ถ้าบ่ติดนั่นก็สาธุอนุโมทนานำ มันเป็นของบ่จบบ่งาม เป็นของเสื่อม ย่างบิณฑบาต สูบยาไป ควันเกียงง่อน หนองข้อง หนองข้อง หนองข้องพุ้น โอ้ย มันคือไก่นรกแท้น้อ อาตมาว่าพุ้นเด้ยะนี่ มันคือไกลกันแท้น้อ กับสวรรค์นิพพาน จนได้ว่าพุ้นน่ะ ว่าหากบ่ว่าหากดอก แต่คิดไปนั่นนะ คิดตามภาษาคนป่าคนดง คิดตามภาษาที่เคยอยู่กับครูบาอาจารย์ เพิ่นอบรมสั่งสอนมาแบบนี้ มันเห็นโทษ เห็นคุณ แตกต่างกันไป แต่ว่ายิ่งเขาเป็นสมณะสารูป เป็นนักบวช เป็นแบบเป็นอย่างอันดีงามให้แก่ญาติโยม นั่นพระบวชก็มารักษากุฏิเสนาสนะ ปัดกวาดเช็ดถูให้สะอาดไว้ บ่อนหลับบ่อนนอน สาดผืนหมอนใบ พอแล้ว เบิดแฮงก็มีผ้าห่มผืนหนึ่ง บ่ต้องมาก ถ้ามีมุ้งก็มีมุ้งกดเฮานั่นแหละ มุ้งเฮาอันหนึ่ง นอนตื่นขึ้นมา ถ้ากุฏิได้มีมุ้งลวดแล้ว บ่ต้องใส่มุ้งเลย อย่างขี้ร้ายอีหลีเฮานั่นได้ 7 มื้อ เฮาได้ถูกุฏิเทื่อหนึ่ง วันพระ 7 ค่ำ 14 ค่ำ ทำความสะอาดศาลา ปัดกวาดเช็ดถู ถูกุฏิพร้อม แล้วก็ให้ร่วมกันไปเฮ็ดไปทำตรงศาลา หม่องหลับหม่องนอนครูบาอาจารย์ หม่องครูบาอาจารย์อยู่นั่น พากันปัดกันกวาดกันเช็ดกันถู มันเป็นบุญเด้ มวลหมู่นี้ สร้างบุญขูดเกลากิเลสเจ้าของให้เบาให้บางลง ตัวนาคเอ้ย มวลหมู่นี้นะ แต่เฮาจะบ่ลืมบุญคุณตัวนี้เด้นะ เขาสร้างเฮาอยู่ได้ เฮามาหลบร้อนหลบหนาวหลบเย็นได้ เป็นหยังบ่ซ่อยกันดูแลรักษา เนี่ยยังหยอกแมงมุมมันได้บ่จบให้เบิ่งทุกมวลหมู่นี้เฮานะ แต่แค่สิมาปัดเฮือนถู มาปัดกุฏิถูกุฏินี่ ขี้คร้านปานนั้นนะ มันสิไปนิพพานได้ มันสิไปสวรรค์ได้ มันก็ลงนรกเท่านั้นแหล้ว คันคร้านปานนั้นเว้ย นี่ นั่นเพิ่นยังบอกว่า 1 พรรษาตราไว้ในดวงจิต ขอสะกิดใจเพื่อนผู้ใฝ่ในมรรคผล เพิ่นว่า ถ้าเราทำดีมีในตน อย่าลืมคุณผู้นี้มีคุณเอ่ย หนึ่ง ผู้สร้างกุฏิที่อาศัย สอง ผู้ใส่บาตรให้ที่เกื้อหนุน สาม อุปัชฌาย์อาจารย์ผู้กอบกุล จงเกื้อหนุนพฤติปฏิบัติธรรมนำกุศลเอ่ย เพิ่นว่าซั่นตั๊ว เพิ่นบ่ให้ลืมคุณ คุณผู้ก่อสร้างกุฏิให้ ต้องปัดกวาดดูแลรักษาแน่ นี่ ห้องน้ำเบิดจักกุฏิหมู่นั้น ล้างให้มันสะอาด อย่าใส่รองเท้าเข้าไปเหยียบ ใส่ก็ฮอดแต่ประตูพอแล้ว เข้าไปเฮาก็เทน้ำล้างให้สะอาด ล้างราดดิน้ำซะก่อน เฮาก็จึงใส่ สิว่าสิหนักเบาก็ตาม ออกมาหั่น นุ่งผ้าเฮาเรียบร้อยแล้ว เฮาก็เบิ่งซะก่อน ถ้ามันสกปรกมันได้ก็เช็ดก็ขัดก็ถูซะก่อน ถูแล้วล้างสะอาดแล้วจึงออกมา นั่นเพิ่นให้เคารพเป็นเจ้ากุฏิ เคารพส้วม ที่หม่องอย่าให้มันเป็นสิ่งปฏิกูล หลังคาห้องน้ำเฮาเบิ่งแน่ มันสกปรก กวาดแน่ ใบไม้นั่น ปีละเทื่อนั่น บ่ต้องกวาดคู่มื้อดอก ปีละเทื่อ คันขี้คร้านหลายก็ได้เว้ย มวลหมู่นี้ จั่งซั้นตั๊วมันจั่งแม่น เบิ่งติล่ะเฮามวลหมู่นี้ ครูบาอาจารย์บ่มีไผสิมาสอนพวกพระเจ้าจีวิตจีปีแนวนี้ได้นี่ นั่นน่ะ ยามฝนใหม่ ฟ้าใหม่ ฝนใหม่จั่งซี้ เฮาก็เบิ่ง ใบไม้มันหักกุฏิบ่นี่ ง่าไม้หักใส่กุฏิเอาออก บอกโยมมาตัดออก มาเกาะออก ซิดออกไป เฮาก็ขึ้นปัดกวาดผู้ใด ให้มันโล่ง ใบไม้มันก็บ่ค้างบ่คา ฟ้าฝนตกมา สังกะสีมันก็บ่รั่ว บ่เกิดผุ บ่เกิดสนิมซั่นตั๊ว มวลหมู่นี้ นั่นเห็นบ่ เดี๋ยวว่าเพิ่นบ่ให้ลืมคุณ หนึ่ง ผู้สร้างกุฏิที่อาศัย สอง ผู้ใส่บาตรให้เกื้อหนุน นั่นใส่บาตรให้เฮากินนั่นคือกัน มันให้นึกถึงคุณเขาก่อนหลับก่อนนอน ให้แผ่เมตตา เฮาบ่แม่นอ้ายเขา บ่แม่นลูกเขา บ่แม่นพี่แม่นน้องเพียงเขาคือใส่บาตรให้เฮา ย้อนเขาเลื่อมใสศาสนา เลื่อมใสผ้ากาสาวพัสตร์ที่เฮานุ่ง ที่เฮาทรง ที่เฮาห่ม จั่งซั้นตั๊วมันจั่งแม่น คิดเบิ่งติล่ะ แม่ออกเฮา พ่อออกเฮา นาคเฮาก็ดี ฉะนั้นรับใช้ครูบาอาจารย์ อย่าเป็นคนหลบหลีกครูบาอาจารย์เด้ ม่วนหมู่นี้ ย้านตั้งแต่เพิ่นใส่หลบหลีกไป หานั่งคุยกันอยู่พุ้น กินกาแฟ เมากาแฟ คุยกันเบิดมื้อเบิดคืน บ่หลับบ่นอน อย่าเฮ็ดอย่าทำแท้ๆ จั่งซั้นนะ เพิ่นว่าคนบ้าเด้ คือแนวนั้นนะ กินกาแฟน่ะ เมากาแฟคุยกันน่ะ บาดเบิดคืนบาด จักเป็นเรื่องหยังเอามาหามาเว้ากัน เว้าแต่เรื่องโลกโลกา ไปเว้าเรื่องโลกวิสัยพุ้นบาด เป็นโยมไปกินเหล้าอยู่หั่น เป็นโยมไปกินเหล้าอยู่หั่น ไปนั่นไปนี่ ว่าไป มีแต่เรื่องสัพเพเหระ สัพเรื่องบ่ดีบ่งาม เรื่องชั่วเรื่องซามทั้งสิ้น เอามาเว้าเอามาจา บ่เว้าเรื่องศีลเรื่องธรรม มื้อนี้ท่องหนังสือได้จักแถวแล้วเว้ย มีท่องสัพพีได้บ่ เสวนาได้บ่ กุศลาได้บ่ มื้อนี้เว้ย ถามกันนั่นตั๊ว มันจั่งแม่น อันนี้บ่เว้าได้บาด มันบ่เปลี่ยนนิสัย เพิ่นว่านั้น ต้องเปลี่ยนนิสัยใหม่เด้ ท่องหนังสืออย่าไปท่องหลาย มันหนักใจ มันหนัก เพราะว่าความจำเฮามันเสื่อม เพราะบ่เคยฝึกเรื่องความจำเฮานั่น มีแต่ฝึกเรื่องความคิดบ้าๆ บอๆ ไปทั่วทีปทั่วแดนพุ้น ความจำบ่เคยคิด บ่เคยเอามาใส่ บ่เคยฝึก บ่เคยขึ้น ให้ท่องมื้อละแถว สองแถวก็ได้คันเก่ง หลวงพ่อนี่ ท่องสวดมนต์ได้แต่เป็นสามเณรพุ้นเด้ จบเบิดเอาโลด เจ็ดตำนาน 12 ตำนาน ไปสวดไสก็บ่ย้าน เป็นหยังน่ะ เพราะแค่ท่องมื้อละสองแถวที่อาจารย์เพิ่นสั่งไว้เท่านั้นเอง นั่นน่ะ หลวงพ่อสั่งนั่นน่ะ ท่องซื่อมื้อละสองแถว สองแถว จบเบิดเลย ห้าหกบท 7-8 เดือน จบเบิดเลย นี่คือเฮาบ่โลภ หนังสือสวดมนต์เพิ่นให้ท่องเด้ นาคเอ้ย เพิ่นบ่ให้อ่าน อ่านรวดๆๆๆ ไปนั่นบ่แม่น มันสินึ่งหนังสือซื่อๆ แล้วมันสิบ่เกิดประโยชน์อีหยัง เพิ่นให้ท่อง ท่องมื้อละแถว อย่างขี้ร้ายนั่น เฮ็ดจั่งใดมันสิได้มื้อละแถวน่ะ ท่องดุๆ มันจั่งแม่น เขียนพร้อม ท่องพร้อม เขียนพร้อม มื้อบิณฑบาตก็เขียนไปนำแถวหนึ่ง ในเคิ่งแถวก็ว่าไปหั่นน่ะ เว้าตัวเดียวอยู่หั่นน่ะ หลวงพ่อท่องหนังสือทีแรกท่องใส่นะ ก็ว่าเสวนา ก็ว่าอเสวนาจะพาลานัง ก็เว้าอยู่หั่น อเสวนาจะพา อเสวนาจะพา เว้าอยู่หั่นแหละ มื้อนั้น ท่องอยู่หั่นน่ะ ตอนเช้า พู้น บัดยามมื้อแลง บัดเที่ยงมาจึงว่าต่อไปอีกบัด บัดนี้ทานัญจะเสวนา ว่าไปอีกเด้บัด ว่าไปหั่นน่ะ เว้าจนคล่องจะมาจับกับเสวนาจะพาลานัง ทานัญจะเสวนา ก็ว่าอยู่หั่นบัด คันครบสองแถวก็เว้าก็ไปก็มาอยู่หั่น มื้อนั้นเอาเบิดมื้อฮอดค่ำ ฮอด 3 ทุ่ม 4 ทุ่ม จั่งได้นอน พอนอนแล้วตื่นเช้ามาเว้าตัวใหม่บัด ตัวนี้ก็ท่องเด้ ท่องตัวนี้ไปบวกกับตัวนั้น ท่องนี่บวกนั่นน่ะ คันไผเฮ็ดจั่งซั้นนั่น เจ้าบวช 3 เดือนนี่จบเบิดเจ็ดตำนาน ลองเบิ่งก็ได้เด้อ มี 800 กว่าแถวเท่านั้นนะ แต่มันซ้ำกันก็มีเด้ แต่เพิ่นสิใช้อยู่จริงๆ นั่นบ่หลายปานนั้น ซ้ำสิใช้สวดอยู่สวดกิน สวดพอได้ซองไม่ออกนี่ บ่หลายปานนั้นดอก 400 กว่าแถว เจ้าบวช 3 เดือนนี่มัน 90 มื้อพุ้นแม่นบ่ แล้วนับแต่มื้ออื่นนี่ไปนี่ มันแม่น 90 มื้อเด้ มัน 4 เดือนพุ้น 6 เดือน 180 วันพุ้นตั๊ว หานะ มัน 4 เดือน 6 เดือนพุ้นนั่น 6 เดือน 180 มื้อ เจ้าใช้อยู่แค่ 400 แถว เจ้าท่องมื้อละสองแถว คูณมันทีละบาดเอา มันได้จักร้อยแถว มันเกินแล้ว นั่นเห็นบ่ล่ะ 3 เดือน 4 เดือนนี่จบเลย สวดมนต์ซ้ำสิเอาตัวเอาซองไม่ออกนี่ สบายมากเลยตัวนั้นนะ แต่นอกนั้นเพิ่นก็สวดเพื่อบุญเพื่อกุศล เพื่องานนั้นงานนี้ต่างๆ นะ เฮาก็เฮียนไปบาดม่วนนั้น นี่ อย่าสิอยากจะได้แต่ของโยมซื่อๆ ให้มันได้สวดมนต์นั่นน่ะ บวชมานั่น อย่างแรกก็ให้พร สวดพหุง จั่งซี้ล่ะ สวดมนต์บ้าน เวลาครูบาอาจารย์เฮาก็สวดนำเพิ่น จั่งซี้ คันขี้คร้านมนต์หมู่แนวนั้น อยู่บ่ได้ดอกในศาสนานี่ ศาสนาบ่แม่นจะอยู่ได้อยู่เอา บ่แม่นเด้นาคเอ้ย มันคือกันกับน้ำมหาสมุทรตั๊ว น้ำมหาสมุทรนี่มันสิทำให้ของสกปรกโสโครกบ่สามารถสิอยู่กลางมหาสมุทรได้ มหาสมุทรมันจะซัดสิ่งสกปรกโสโครกนี่ออกจากใจกลางมหาสมุทรเข้าสู่ฝั่ง พระธรรมวินัยคำสอนพุทธเจ้าก็เช่นเดียวกัน มันต้องรู้จักรับใช้ครูบาอาจารย์ อยู่ใกล้ชิดเพิ่น เพิ่นใส่หยังหูไวตาไว อย่าให้เอิ้นหลายเทื่อ แต่คุมื้อนี้คนมันอยากหูตึงเด้พวกหมู่เจ้า มันใช้โทรศัพท์หลาย เอิ้นแต่ยังบ่คันได้ยิน บ่ไปดอกมื้อนี้ แม่ออกคือกันน่ะ บ่ว่าบ้านอาตมา บ่ว่าบ้านนี่คือกันน่ะ เอิ้นสองเทื่อสามเทื่อก็บ่ยินเด้เพิ่น เพิ่นคาตั้งแต่เอาอันนั้นใส่หูเพิ่นบ่เซาจักเทื่อ เลยกลายเป็นคนหูตึงไปโดยปริยาย บางเทื่อเฮาเว้านำจนเมื่อยก็บ่ได้ยินตั๊ว บางเทื่อ นั่นคือคนเฮามันขาดมวลหมู่นี้ บ่พินิจพิจารณามันเป็นโทษเป็นพิษเป็นภัยบ่ บ่ นั่นจะเป็นคนหูไวตาไวอยู่ใกล้ครูบาอาจารย์เด้อ เพิ่นเอิ้นใส่ อย่าสิไปขี้เกียจ อย่าไปขี้เกียจขี้คร้าน อย่าเอาความขี้เกียจคร้านมาเป็นครูเป็นอาจารย์เด้ ให้ว่านอนสอนง่ายเด้ จึงแม่น ลุกเติกตื่นแต่เช้า สวดมนต์ทำวัตรแผ่เมตตา นั่นมันจึงแม่น เฮ็ดจั่งใดแม่เฮาสิได้บุญนำ เฮ็ดจั่งใดสิได้ตอบบุญแทนคุณของเพิ่นในโอกาสที่มันมีแค่นี้ นั่นน่ะ นั่นคือหยัง คือการสวดมนต์สวดพรแผ่เมตตา เพื่อปฏิบัติดี เดินจงกรม นั่งสมาธิ ทำความเพียร อย่าพากันขี้เกียจขี้คร้าน ถ้าเอาความเกียจคร้านมาเป็นครูเป็นอาจารย์เนี่ย นั่นน่ะคือเฮาทำลายน้ำจิตน้ำใจพ่อแม่ มาสร้างบาป มาเพิ่มมาเติมบาปให้แก่เจ้าของนี่ นี่ อย่าทำโตแบบนั้นบ่ดี อย่าทำโตเป็นคนโก้หากินนำคนโง่ ฮู้ว่าโง่อยู่แล้ว อย่าไปซ้ำประเติมแถมเพิ่นว่า นั่นล่ะ พระเฮาบวชมาในพุทธศาสนานี่ ถ้าบ่เฮ็ดนำคำสอนพุทธเจ้าแล้ว บ่เชื่อพระธรรมในคำสอนพุทธเจ้าแล้ว เฮาสิกลายเป็นคนโก้หากินนำคนโง่ นั่นน่ะ ญาติโยมอยากได้บุญ บาดเฮาก็ไปตั๋วเขาเฮ็ดบุญเด้อ เฮ็ดอันนั้นก็ไปแล้ว บาดเฮานั่นน่ะ นั่นฮู้ว่าโง่อยู่แล้ว อย่าไปซ้ำประเติมแถม กรรมสิแนมนำส้น บ่ทันโดนสิเห็นดอก ไผผู้ทำชั่วช้า กรรมฮ้ายสิแล่นส้น เพิ่นว่านะ แม่ออกเด้อ อย่าไปพากันทำตัวเป็นคนโก้หากินนำคนโง่เด้ ให้พากันเชื่อมั่นในศีลในธรรมคำสอนครูบาอาจารย์ ชักชวนชวนต้านมาเฮ็ดมาทำมาปฏิบัติ วันสำคัญ วันวิสาขาที่จะถึงนี้ ให้พากันมาจำศีลจำพรแน่ พวกหมู่เฮานั่นน่ะ หัดลูกหัดหลานให้มาจำศีลบ้าง มาฝึกมาหัดบ้าง จักเล็กจักน้อยก็ยังดี เฮาได้เกิดเป็นคนเลิศประเสริฐกว่าสัตว์เดรัจฉานแล้วก็ได้ ถ้าบ่เกิดเป็นคนบ่ได้มารักษาศีล บ่ได้มารักษา บ่ได้ประพฤติปฏิบัติ บ่ได้จำศีลจำพรเด้หมู่นี้ ย้อนว่าเกิดเป็นคนจั่งได้เฮ็ดได้ทำตั๊ว อันนี้เฮาคือกันเกิดเป็นคนมา เฮาก็ได้บวชเรียนเขียนอ่าน มีครูบาอาจารย์ฝึกหัดเฮาพาเฮ็ดพาทำ อย่าพากันอยู่ซื่อๆ พวกนาคเฮานั่นนะ ล้างบาตรครูบาอาจารย์เป็นล้างกระโถนให้มันเป็น ล้างเท้าครูบาอาจารย์ให้มันเป็น มันเกิน มันการละมานะ ละถอนมานะละทิฏฐิ หมดหมู่นั้น เขาฝึกกันนะ ผู้หนึ่งล้างเท้า ผู้หนึ่งเอาผ้ามาฮอง อย่าคิดว่า โอ้ย ล้างเองก็ได้ มันก็แม่นอยู่ดอก ม่วนหมู่นั้น ที่จริงหลวงพ่อเนี่ย ผู้หนึ่งบอกว่าบ่ให้โอกาสลูกศิษย์ลูกหาม่วนหมู่นี้เลย แต่หลวงพ่ออยู่กับครูบาอาจารย์ในล้างเท้าเพิ่นตลอดเด้ อาบน้ำให้ครูบาอาจารย์ ล้างเท้าให้เพิ่น ต้มน้ำอุ่นน้ำเย็น เฮ็ดนำเพิ่นเบิดทุกอย่าง ซักผ้าซักแพ เฮ็ดจนเพิ่นล้มหายตายจากเพิ่นแล้ว ไปอยู่นำผู้ใดก็เฮ็ดนำให้นำผู้นั้น แต่ผู้ใดอาวุโสกว่าเฮ็ดให้เลย แต่ก่อน แต่พอยิ่งก็คือหลวงพ่อใหญ่นี่ เฮ็ดนำเพิ่นมา จนเพิ่นล้มลง จนเพิ่นป่วยแล้ว จนเพิ่นเว้าบ่ได้ จั่งค่อยได้ปล่อยให้ผู้อื่นได้เฮ็ดได้ทำไป ในอยู่บั้นปลายชีวิตของเพิ่น เฮ็ดนำทำตามของเพิ่น อานิสงส์เหล่านั้นจึงเกื้อจึงหนุนหลวงพ่อมาถึงปัจจุบันนี้ จึงสอนลูกสอนหลานได้ถึงขนาดนี้ ความละเอียดละอ่อนละเมียดละไมก็มาจากตัวนี้ นั่นน่ะ นั่นคือครูบาอาจารย์เพิ่นสอนมา จึงนำมาสอนลูกสอนหลานสอนญาติสอนโยมได้ ญาติโยมบ่ได้ละเอียดได้ออกปานนั้น นี่เฮาต้องฮู้จักได้ นำสิ่งเหล่านี้ไปสอนลูกสอนหลานพวกหมู่เฮา มันจึงแม่นเด้ คันเฮาปัดกวาดเช็ดถูกุฏิเป็นแล้ว ต่อไปก็ปัดศาลาก็ได้ ปัดศาลา ปัดกุฏิครูบาอาจารย์ ปัดตาดตีตาดได้เบิด บาดเฮ็ดได้เบิดเด้อบาด ย่างไปบ่ลงคอกลงครัว มันสกปรกสกเปื้อนนี่เฮ็ด เฮานั่น แต่อย่าไปจับของที่บ่ได้รับประเคน อย่าไปฉัน หยังก็ตาม เว้นไว้แต่น้ำ อย่าไปจับ อย่าไปแตะ อย่าไปต้อง ถ้ามีคนจะฉันต้องให้ประเคนซะก่อน ส่วนน้ำนั่นบ่เกี่ยว ฉันจั่งใดก็ได้ จับจั่งใดก็ได้ ยาสีฟัน ไม้สีฟันหมู่นี้บ่ต้องประเคน สบู่หมู่นี้ของภายนอกบ่ต้อง ใช้ได้เลย ม่วนหมู่นี้ แต่เป็นอาหารที่ต้องกลืนกินนั่น ต้องประเคนซะก่อน จึงฉัน จึงนับได้ นั่นเห็นบ่ พระพุทธเจ้าสอนเฮา เห็นบ่ บ่ให้เฮาทะเยอทะยาน บ่ให้เฮารู้อำนาจความอยาก อย่างนี้ก็จับกิน จับกิน จับกินโลด ปานเขียดกะขากจับแมงเม่า บ่แม่นจั่งซั้นน่ะ มันผิด จั่งซั้น ต้องเบิ่งเอาตัวนี้ประเคนแล้วไป ถาม ถ้าบ่ได้ประเคน อย่าแตะอย่าต้อง ไผก็ตาม อย่าไปแตะต้อง บอกโยมประเคนแล้วหรือยัง ยังอยู่ข้าน้อย เออ มาประเคนแน่นี่ อาตมาต้องการฉัน ต้องการพินิจพิจารณา เฮากับเพิ่น โยมเพิ่นก็มาเคน เว้าดีๆ บอกกับญาติโยมนั่นน่ะ แต่ญาติโยมมัน เอาประเคนได้ยังนี่ ว่านี่ บ่แม่นเด้ โยมประเคนเอาไปนี่ เอาประเคน เอามาประเคนเด้อนี่ คันเอาประเคนญาติโยมเขามาจับแล้ว ก็เขามาจับแล้ว เขาก็ว่า เออ โยม โยมจับแล้ว เอามาประเคนใหม่เด้อ เออ มันบ่เหมาะบ่ควร อย่าไปว่า ประเคนน่ะมาจับเป็นหยัง โวยวายโลด บ่ถืกเด้แนวนั้นน่ะ อย่าไปแสดงความแบบนั้น เพราะว่าเฮาเป็นสมณวิสัย เปลี่ยนเด้ ต้องปฏิรูปเจ้าของ ปฏิวัติเจ้าของบ้าน เคยนอนตื่นสวย ตื่นสายก็ต้องตื่นแต่เช้า เคยขี้เกียจขี้คร้านนอน ไผบอกไผสอนบ่ได้ บ่แม่นเด้ ต้องบ่นอนสอนง่าย หัดอ่อนน้อมถ่อมตน วาจาอ่อนหวาน ตัวนี้ สอนนี่ นี่คือธรรมของผู้น้อย แม่ออกเอาไปใช้ได้เบิด นาคก็เอามาใช้ได้นี่ นี่ ปิสุณาวาจา วาจาที่อ่อนหวาน อัตถจริยา คือกิริยาที่อ่อนน้อม โสวจัสตา คือว่านอนสอนง่าย กตัญญูกตเวทิตา รู้จักบุญคุณของพ่อแม่ครูบาอาจารย์ แล้วก็มีเมตตาธรรม เห็นบ่ล่ะ เพิ่นบ่ได้สอนแต่โยมเด้ สอนฮอดพระ สอนฮอดนาค สอนพระก็เอาไปใช้ได้เบิดหมดหมู่นี้ ถ้าผู้ใดมีปิสุณาวาจา วาจาที่อ่อนหวาน นั่นคือมหานิยมอันสูงสุดแล้ว นี่ กิริยาที่อ่อนน้อม อัตถจริยา คือกิริยาที่อ่อนน้อม นั่นคือมหานิยมที่สูงสุดแล้ว การว่านอนสอนง่าย นั่นก็คือมหานิยมแล้ว แม่นบ่ กตัญญูกตเวทิตา นั่นก็คือการที่เป็นคนที่มหานิยมอย่างสูงแล้ว บ่ต้องไปท่องคาถา บ่ต้องไปท่องหยังเลย ให้เป็นคนว่านอนสอนง่าย เจรจาอ่อนหวานไพเราะ อ่อนน้อมถ่อมตน ว่านอนสอนง่าย แม่นไผลูกผู้ใดเขาก็ฮักแม่ออก แม่นบ่ ถ้าลูกญิงลูกชายเฮาเป็นคืออาตมาเว้านี่ แม่ออกฮักจนตายเลย นี่ ลูกเฮาเว้านอนสอนง่าย เจรจาไพเราะ อ่อนน้อมถ่อมตน กตัญญูกตเวทิตาต่อพ่อต่อแม่ นี่ คันเพิ่นเฮ็ดได้นี่ปุ๊บนี่ พ่อแม่ฮักตายเลยตัวนี้ แต่คุมื้อมันมีบ่ล่ะ มวลหมู่นั้น นี่นาคเฮาต้องเอามาใช้เด้ตัวนี้ เอามาใช้ บ่แม่นเป็นธรรมของฆราวาส แม่นได้เป็นเบิดทุกคน พระเจ้าประสงค์เฮา ให้เอามาใช้ตัวนี้ พยายามฝึกหัด อย่าเว้าคำหยาบคำคาย พยายามอย่าไปป้อย อย่าไปด่าไอ้นั่นไอ้นี่ อย่าเว้าแท้ๆ คำหยาบคำคายนี่ อย่าเอามาใช้ อย่ามาเว้า เปลี่ยนใหม่เบิดเด้นาคเด้อ หลวงพ่อบ่เคยเว้าจักเทื่อเด้ มวลหมู่ คำหยาบ คำย่าง คำเพ้อเจ้อ คำหลอก คำเท็จต่างๆ อย่า บวชเข้ามาแล้ว อยากได้หยังนี่ต้องขอ สบู่ยาสีฟัน ก็ไม้ขีด ต้องขอจากครูบาอาจารย์เฮาก่อน อย่าหยิบเอาโดยพลการนี้ ของหมู่ของพวกคือกัน อย่าหยิบ อย่าเอา อย่าไปหยิบ อย่าไปเอาของกันนี่ ผิด ขาดจากความเป็นพระได้ง่ายๆ เด้ มวลหมู่ โอ้ ตัวนี้มันถือวิสาสะ หยิบไปโลด บ่บอกบ่กล่าวกันนี่ ถ้าผู้นั้นปรับโทษมาก็อันตราย ถ้าบ่ปรับโทษก็แล้วไป อาจารย์ ผมต้องการสบู่ ผมต้องการยาสีฟัน ต้องการอันนี้ บอกเพิ่น เพิ่นก็จัดหาให้ เพิ่นก็ เออ ไปเอาเด้อ นั่น ถ้าครูบาอาจารย์ผู้เพิ่นฉลาด เพิ่นก็ว่า เออ นั่น ยาสบู่ ยาสีฟัน ของใช้อยู่ในตู้น่ะ เบิ่งเอาเด้อ นิมนต์ ใส่ อันนั้นบ่ต้องขอก็ได้ ก็เพิ่นภาวนาแบบนั้น ครูบาอาจารย์ก็พึงฉลาดบ้าง ต้องปกป้องลูกศิษย์ลูกหาให้มันได้ มวลหมู่นี้ นั่นของใช้ของสอยในตู้ เบิ่งเอาเด้อ ใช้เอาเด้อ มันเบิดไป มันเบิดแล้วก็แม่ออกหามา เอาเงินเอาจตุปัจจัยญาติโยมกินทานมานั่น เบิ่ง เอาไปใส่ไว้เด้อ แม่ออกเด้อ ให้พระเจ้าประสงค์เพิ่นใช้ จั่งซั้นตัวมันนั่นน่ะ นะ พวกเฮาเป็นประธานสงฆ์ เฮาก็บอกว่า เออ นั่นเด้อ ของอยู่ตู้ ของใช้เด้อ สบู่ ยาสีฟัน แฟ้บผงซักฟอก อันนี้ก็สุดแท้ ยาต่างๆ น่ะ นิมนต์โลดเด้อ ผู้ใดว่านั่น นั่นเรียกว่าเฮาภาวนาต่อลูกศิษย์ มันก็บ่เป็นบาปแก่เขาบาด เขาก็หยิบไปโดยพลการได้จั่งซั้นน่ะ แต่ถ้าเพิ่นบ่เว้าจั่งซั้นบัด ก็เพิ่นเว้าคือหลวงพ่อต้องขอเพิ่นเด้ ต้องขอเพิ่นม่วนน่ะ หลวงพ่ออาจารย์ข้าน้อยเอานี่เด้อ กับผมเอานี่เด้อ ขอเด้อนะ เพิ่นอนุญาตก็เอา บ่อนุญาตเฮาก็บ่เอา นี่ อย่าไปเฮ็ดคือเฮาเป็นฆราวาส บ่แม่น ไปเห็นผักเห็นหญ้านำกกไม้ในป่า เก็บซากเก็บทรายมา ผิดได้มวลหมู่นี้ อย่าไปเฮ็ด อย่าไปทำจั่งซั้น นี่ อย่าไปเว้า อย่าไปเนี่ย คำพูดคำจา อย่าเป็นหยาบเป็นคาย คือเว้ามาแล้วนั่นน่ะ อย่าเฮ็ด อย่าทำเด็ดขาดตัวนั้นเด้อ บวชเข้ามาแล้วให้รักษากายวาจาใจเฮาให้เป็นศีล ให้มันยิ่งกว่าญาติกับโยม เฮ็ดจั่งใด มันสิเป็นเนื้อนาบุญ ให้มันเป็นเนื้อนาบุญแก่ญาติแก่โยม ให้เป็นบุญให้แก่พ่อแก่แม่เฮา นั่นน่ะ เฮาเป็นคนมีบุญเด้อ นาคเด้อ สุผู้สุคนเป็นคนมีบุญ คันเจ้าบ่มีบุญเจ้าบ่ได้บวชเด้ เมื่อบวชเข้ามาแล้วต้องเอาบุญไปต่อบุญ เอาบุญไปต่อคุณงามความดี เอาเพศพรหมจรรย์ที่บวชแล้วนั่นน่ะ ไปต่อสร้างบุญสร้างความดีใส่เจ้าของ อย่าจะไปสร้างความชั่วสร้างบาปสร้างเวรใส่เจ้าของแท้ๆ ตัวนั้นน่ะ นี่ เฮามีบุญแล้วต้องเอาบุญต่อไปอีกให้มันได้เนี่ย บุญตัวนี้สามารถสิแผ่ไปให้พ่อให้แม่เฮา ให้ผู้บังเกิดเกล้าปู่ย่าตายายเฮาได้ตัวมวลหมู่นี้ บ่แม่นธรรมดา นี่คือเพศที่สูงส่ง นั่นคืออุดมเพศ คือเพศนักบวช สูงกว่าฆราวาสเฮานั่นหลายเท่า ฆราวาสนั่นมันสิเกิดก่อนเฮาปานใดก็ซ่าง หัวหงอกหัวขาวก็ซ่าง 80 90 ปีก็ตาม ถ้าเฮาบวชเข้ามาแล้ว พ่อแม่ใหญ่เฮาสิกราบสิไหว้เฮา เฮาบวชไปแค่นี้ก็ซ่าง พระเจ้าแผ่นดินสิมาไหว้เฮานี่ แต่เฮาบวช นั่นคืออำนาจความศักดิ์สิทธิ์ของผ้ากาสาวพัสตร์ นั่นคืออำนาจความศักดิ์สิทธิ์ของเพศพรหมจรรย์ ให้เฮาคิดจั่งซั้น มันจั่งแม่นเด้ นั่นล่ะ อันนี้คือเว้าให้ฟัง อย่าพากันเป็นคนแข็งกระด้าง เว้ายากสอนยาก บ่ฟัง มีแต่คุยแต่ครูบาอาจารย์ ถ้าเพิ่นบอกว่า ห้วย คือคุยกันหลายแท้ ให้เซาโลด ให้เคารพเพิ่น บ่ได้ย้าน บ่ได้เกรงเพิ่นดอก คันเจ้าย้านอาจารย์นิรุต เจ้าสิพากันประมาทเพิ่น แต่ถ้าผู้เจ้าย้านบาป ย้านกรรม ย้านเวรใส่เจ้าของ นั่นน่ะ เจ้าสิเคารพครูบาอาจารย์ นี่ เพราะครูบาอาจารย์บ่ได้ติดตามห้อยสอยตามก้นเฮาตลอดเวลาเด้ เพียงแต่มีข้อวัตร มีคำสอน มีคำเว้าคำจา อันนั้นมันผิด อันนี้มันไม่ถูกนะ อย่าทำนะ แต่เพิ่นบอกแนวนั้นน่ะ เฮาก็เชื่อเพิ่น นั่นแหละเรียกว่าครูบาอาจารย์คุ้มครองเฮาตลอดไป ถ้าบ่เชื่อเพิ่นนี่ บาปมันสิกินใจเฮาเด้ อย่าไปประมาท อาจารย์บ่ดีซั่น อาจารย์บ่ดี อย่าเว้า ถ้าเพิ่นบ่ดี เพิ่นบ่บวชมาปานนี้ดอก บวชมาจักปีแล้ว เฮาคงสิมาบวช มีสิทธิ์หยังสิไปว่าให้เพิ่น คันอยากว่าให้เพิ่นก็บวชส่ำเพิ่นติล่ะ คันอยากว่าให้เพิ่น อยากสอนเพิ่นก็ต้องบวชให้มันเกินเพิ่นพุ้น ให้มันหลายพรรษากว่าเพิ่น นั่นล่ะจึงเว้า จึงว่าให้เฮาอาวุโสกว่าเพิ่นพุ้น ท่านผู้ที่บวชมาบัด บวชพร้อมกันคือนาคนี่ ผู้ใดเข้าก่อนเข้ารุ่น ผู้ใดเข้าก่อนน่ะ ผู้นั้นอาวุโส เพิ่นว่า ถ้าบวชพร้อมกันบัด ถ้าบวชพร้อมกันให้ผู้ใดอยู่ข้างขวาอุปัชฌาย์ ผู้นั้นอาวุโสกว่าเฮา เฮาอยู่ข้างซ้าย เฮาอ่อนกว่า เวลามานั่งฉันข้าวนี่ ผู้ใดบวชก่อน เข้าโบสถ์ก่อน อุปัชฌาย์ให้สอนแล้วก่อนแล้ว ก็เฮาผู้นั้นนั่งเหนือมา ไล่ไปตามลำดับไป ถ้าผู้ใดนั่งข้างขวาอุปัชฌาย์ ผู้นั้นอาวุโส ก็นั่งตามลำดับต่อไปอีก นี่ นั่นคือการเคารพกัน ให้เคารพครูบาอาจารย์ เคารพพระธรรมวินัย อย่าไป โอ้ย บวชพร้อมกันดอก ส่ำนี่บ่ดอก ตีลวดกวดเพียง อย่า ผิดแท้ๆ ตัวนั้นนะ เกิดความเสื่อมทันทีเลย ม่วนมื้อนี้ คู่มื้อนี้พระเณรมันเสื่อมเรื่องมื้อนี้นาคเอ้ย หลวงพ่อบ่อยากให้ผู้เจ้ามาเสื่อมมาบาปมากรรมมาเวรนำเรื่องนิดๆ หน่อยๆ ม่วนมื้อนี้ แต่บ่ได้อยู่ใกล้ชิด ก็สอนไว้เพื่อส่วนรวม บ่อยากให้ลูกหลานบวชมาแล้วสร้างกรรมใส่เจ้าของ ม่วนมื้อนี้ ฉะนั้นวันนี้พากันจำไว้ ใครมีโอกาสมีเวลามาบอกมาสอน เอาคงจะบ่ครบหรอก จะสอนไปนี่ แต่ว่าให้พากันรักษาไว้ผ้าครอง หลังจากเพิ่นบวชมาแล้ว เพิ่นสิอธิษฐานผ้า ผ้าสบงก็อธิษฐาน จีวร สังฆาอธิษฐานเสร็จแล้ว อธิษฐานเป็นผ้าไตรให้รักษา บัดนี้ บาตรก็อธิษฐานใส่เด้ บ่คือโยมเด้ โยมซื้อถ้วยมาใส่โลด ซื้อเสื้อผ้ามาก็ใส่โลด โยมนั่น บ่ได้เด้ของเฮาเนี่ย เฮาต้องอธิษฐานก่อน ต้องปิณฑุ ต้องอธิษฐานก่อน ครูบาอาจารย์เพิ่นสิบอกอีกทีหนึ่ง บาตรต้องอธิษฐาน ฉะนั้นโยมก็ใส่บาตรเขาจั่งได้บุญ เห็นบ่ เป็นหยังเขาจั่งใส่บาตร บาตรที่ใส่ต้องอธิษฐานก่อนเด้ ฉะนั้นโยมก็จึงอยากใส่บาตร เห็นบ่ล่ะ ถ้าเขาถือหม้อไปเขาบ่อยากใส่เด้ มันบ่อธิษฐาน เข้าใจบ่ บาตรต้องอธิษฐานเด้ แม่ขาวแม่ชีเฮาบ่อธิษฐานเด้ เจ้าพวกพระเจ้าใส่หม้อใส่ต่างๆ นี่บ่อธิษฐาน เพราะมันบ่มีในพระวินัยเท่านั้น วินัยเพิ่นให้พระเท่านั้นเด้ ผู้ที่อุปสมบทในพุทธศาสนา นั่นน่ะจึงเป็นผู้อธิษฐานบาตรใส่ แม่ขาวก็บ่อธิษฐานผ้า เจ้าของนี่ผ้าซิ่นผ้าถุงบ่ได้อธิษฐานนี่ แต่พระนี่ผ้าสบงผ้าต่างๆ ต้องอธิษฐานเบิด ต้องพิจารณาก่อนจึงใช้ พินทูแล้วต้องอธิษฐาน จึงใช้ นั่นเห็นบ่ มันจะมีอานิสงส์แตกต่างกันมากตรงนี้ แล้วครูบาอาจารย์เพิ่นสิสอนมื้ออื่น อย่าไปไว้เล็บยาว อย่าไปไว้ผมยาว อย่าไปหนวด เพิ่นสิบอกว่าต่อไปนั้น ว่าเล็บมันงาม แต่มันบ่งามดอกเล็บนั่นน่ะ ถ้ามันงามไปใส่ตำบักหุ่ง ไม่มีผู้กินบ่เอา ลองเบิ่งแม่ แม่ออกว่าผมงาม มื้ออื่นนี่แกงขี้เหล็ก เอาผมไปใส่เบิ่งเด้อ ยาคูสิกินบ่ สิฉันบ่ล่ะ บ่ฉันดอก สู้หัวสิงไคบ่ได้ แต่ว่าในตอนที่มันอยู่กับร่างกาย เฮาต้องรักษาให้มันดูดี ผมให้มันสะอาด ผิวพรรณให้มันสะอาดไว้ เพื่อให้มันดูดี ใส่มันสะอาดสะอาดนี่เนี่ย มันบ่ดอก นั่นน่ะ ให้รักษาตอนนั้นน่ะ ฉะนั้นเล็บประสันเฮาก็จะไปหาไว้ มันบ่งามหรอก ไผว่าเล็บงามแน่ บ่แม่นเนาะ ไปใส่ตำบักหุ่งมีผู้กิน ไปใส่ป่นก็มีผู้กิน ในเล็บมือคนนะ มันบ่มีประโยชน์ บ่เท่าหัวหอมกระเทียมซ้ำ นั่น ต้องคิดจั่งซั้น ให้คิดมุมกลับจั่งซี้ นาคเฮา บวชเข้ามาได้คิดมุมกลับ ถ้าคิดมุมกลับเป็นนั่นน่ะ คือภาวนาเป็นแล้ว ถ้าคิดมุมกลับบ่เป็นนั่น บ่แม่นเด้ นั่น ฉะนั้นพยายามอันใดที่มันอย่าไปรู้คน อย่าไปรู้ต่ออำนาจความอยาก อดทนต่อคำสอนครูบาอาจารย์บ่ได้ นี่ เห็นแก่ปากแก่ท้อง บ่เชื่อ บ่ทนต่อคำสอนครูบาอาจารย์ นี่ก็บ่ถืกตัวนี้ ให้พากันอดทน เพิ่นพาสวดมนต์ สวด พาทำวัตรทำ เพิ่นพาปัดกวาด ในเฮ็ด เฮ็ดแล้วก็เป็นนิสัยนะ เฮาก็เฮ็ดเอง ทำเองมัน เพราะเฮาบ่มีแม่บ้าน บัดนี้เฮาบวชมาในเสียสละทางโลกมาแล้วนะ บ่มีแม่บ้านแล้ว คันมีแม่บ้าน แม่บ้านเฮาสิมาล้าง มาเก็บ มาเมี้ยนนำก้น บัดนี้บ่มีแล้ว ต้องเฮ็ดเอง เมี้ยนเอง เก็บเอง ใช้เอง เบิด เป็นเบิดอยู่นี่ เป็นแม่ออก เป็นพ่อออกอยู่นี่ เป็นลูกเขย ลูกสาว ลูกญิง ลูกชาย อยู่ที่ตัวเฮาเบิดทุกอย่างเด้อนาคบ้าน นี่ ให้พากันจำไว้ ล้างถ้วยก็เป็นเฮา ล้างกระโสน ล้างส้วมสำบอง ล้างบาตร ล้างหยังก็ซ่าง เฮาเบิดทุกแนว ซักผ้าซักแพร แม่นโตเองเบิด ผู้ใดบ่ซ่อยเฮาบ่ได้ ลูกญิงก็อยู่นี่ ลูกชายก็อยู่นี่ คนใช้ก็อยู่ เจ้านายก็อยู่นี่ เฒ่าแก่ก็อยู่นี่ ลูกน้องก็อยู่นี่ นั่นเห็นบ่ นี่คือการบวชแบบประเพณี ในการบวชได้ บวชได้ต้องศึกษา หนึ่งคือข้อวัตรเพิ่นหลายๆ อย่าง ต่อไปต้องศึกษาจากศาสนาพระธรรมวินัย แล้วพวกท่านทั้งหลายจะเข้าใจ มื้อนี้หลวงพ่อเว้าอาจจะเป็นภาพรวม เป็นบางสิ่งบางอย่าง แต่ก็คงบ่ละเอียดละออเท่าที่ควร ฉะนั้น มื้อนี้ได้มาเนี่ย เฮาวาดแล้วก็อย่าพากันประมาท อย่าพากันลบหลู่ครูบาอาจารย์เด้อ ฉะนั้นให้เห็นเว้านำญาติโยมก็ให้มันเป็น อย่าสิให้ปรับปรุงปฏิวัติตัวเอง อันใดมันบ่จบบ่งาม อย่าเฮ็ดอย่าทำ อันใดเป็นทางแห่งความเสื่อม อย่าเว้าอย่าจา อย่าเฮ็ดอย่าทำ นั่น ขี้คร้านก็ให้พากันเฮ็ดกันทำ หมั่นก็เฮ็ดกันทำ ขี้คร้านบ่เฮ็ด หมั่นจั่งเฮ็ด บ่แม่นทางเดินของสมณะ บ่แม่นทางเดินของพระเจ้าพระสงฆ์ อย่าเฮ็ดอย่าทำ ฉะนั้นมื้อนี้หลวงพ่อเนี่ยไม่มีโอกาสได้มาโอวาทนาค ก็จึงขอ เห็นว่าสมมาพระควรแก่เวลา จึงขอยุติ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 โยมตีฆ้องหน่อย นั่นน่ะ ฆ้องอยู่ข้างๆ ตีสามเทื่อ ต่อไปกราบคารวะครูบาอาจารย์พร้อมกัน พร้อมแล้ว กราบ กราบ บ่นำครูบาอาจารย์นี่ พากันย่อมือยกมือไหว้เด้อ ยินบ่ ถ้าครูบาอาจารย์เพิ่นนั่งอยู่ เฮายืนอยู่นั่น ก็ให้น้อมตัวลง ถ้าบ่ทันท่าน ตัวแทน ให้นั่งลง ได้ถวายเครื่องไทยธรรม ให้ย่อมือยกมือขึ้น เครื่อง รับปากรับ เครื่องไทยธรรม